The enemy is spawning. Hello, your team is spawning. Hello, อารมณ์ไม่เป็นไรหรอกครับทีนี้มาเราจะเอาสตอรี่เกมนี่อารมณ์เลยปี้ตัวไปแล้วถ้าเกมนี่แล้วไม่ถั่วตีสู้เราทีนี้โมบายเลเจนด์ซ้อมไปบ่เนาะโมบูโลโจซ้อมอยู่เราเนเน่ลောင်ย้ายไปบ่เปียโอเคอารมณ์เจตุพี่ไปแล้วดีเฟนนี่แล้วไลค์กันแชร์ลงไปบ่อารมณ์ thank you ครับโอเคโมบายเลเจนด์โอ้ซ้อมอยู่เนเน่ละลောင်เลยลောင်อ่ะ Your team is picking โอเค let me pick the harpooner อารมณ์มิงลาบ่ခဏ ਈ ပဲတွေ့ရကြတယ်ကျောင်းဒီရပြီးဒီရပြီးရဆိုတာအထက်ဒီဟောပါတော့ကျွန်တော်ဒီကြားထဲမှာကျွန်တော်ဂျွန်လာအဲဂျွန်လိုက်ဂျွန်လိုက်လားဟဟလားဂျွန်လိုက်လားဒီဂျွန်လိုက်လဲတွေ့ရတယ်ဂျွန်လိုက်18ရက်နေ့ကြာမှာကျွန်တော်တို့ဒီဟောပါလဲအာကိုသာဆူရှိမှာထွက်မှာဆိုတော့ကျွန်တော်အဲ့မတိုင်ခင်ကတော့ကျွန်တော်ဒီမိုဘိုင်းဂိမ်းတွေမှာကျွန်တော်ဆုံးမှာเนาะကျွန်တော်ဒီမှာအဲမိုဘိုင်းဂိမ်းတွေဆုံးမှာဒါမှမဟုတ်တချို့စတိုရီတိတ်တိတ်လေးတွေပါเนาะအရင်မရှိတဲ့အဲ sorry game တူတူလေးတွေပေါ့နော်အဲ့လိုမျိုးလေးအဲ့ဒီဆော့ဖြစ်ပေါ့နော်အဲ့ဒါလေးနေပဲကျွန်တော်တို့ဇူလိုင်16ရက်အထိအာဗာလဲအာကိုဆော့ဆူရှိမှာမလာခင်အထိကျွန်တော်အဲ့ဒါဆောက်ပြီးဆော့ပေါ့နော်โอเคโอเค thank you ပါ share ပေးတဲ့အတွက်ပေါ့အာလင်းလင်းအောင် thank you share ပေးတဲ့ဇာနီမင်းမင်း Pacific John Soul Wanted Hang Tao thank you ထပ်ပိုင်ဆို solo ဟုတ်တယ် solo ဆော့ဘယ်ဟာရလို့တေးပြီလေအဲ့ဘူးသားဘန်းလိုက်ဘာမလို့ရတော့ခွေးဖြစ်သွားချင်ချင်ယူဟဲ့ကူ thank you hate her share it thank you hello မျိုးဝနာကျော်အောင်ရေးကျူပါ tigreal the enemy is picking အဲ့ဟုတ်တယ်နော်နေရာပြောင်းလိုက်ပါဒါ story gain နေဆော်တော့နေရယော့ဒါကနေရဘူးပိုင်လေးဟင်ထအောင်ဆိုပြောချင်ပြီ thank you share ပေးတဲ့အားလုံးပဲ when of you ဟာဟိုဘက် you ရပါတယ်ကွာဆောက်ပြီးခဲ့စေခါဒီတာခါဒီတာ belric ဟလာနာမဟိုဟာ high loss ไอ้โกกองนกากองมาละเพลเยอร์4ตัวไอ้โหซอกเอาหนอดกวินีเวียละเอาหนอดาเวอายุนี้บาเววะ If I ever had to lose you ตะละซอฟาสกาปี้ดาปี้วะจนเย็นเนี่ยมาจั่นနေเกเรเวอะไอ้กองไม้ดิอะไรจ่ายดาปี้ดาปี้วะနောက်တစ်ဂိမ်းတစ်ခုကျွန်တော်ထပ်မဆော့ခြင်းဖြစ်တယ်စတိုရီဂိမ်းတစ်ခုပေါ့နော်ပြောချင်တာစတိုရီဂိမ်းတစ်ခုမဆော့ခြင်းဘာလို့လဲဆိုတော့အဲ့ ပထမ The Last of Us ရဲ့ဒီဟွာအီဟာကြီးอ่ะဟိုလို့ခေါ်လဲသူ့ရဲ့ gameplay တွေသူ့ရဲ့ဇာတ်လမ်းတွေသူ့ character ရဲ့ရင်ထဲမှာကြံ့နေတော့ဝင်ဖြစ်နေအဲ့ဒီတိတ်မဆော့ခြင်းတွေတခြားနောက်တစ်ဂိမ်းတစ်ခုဘာလို့ဆော့ရင်လဲနည်းနည်းဟွာဖြစ်နေမှာသူက lower chat ကြီးခံစားနေရမှာဗျာဟိုဂိမ်းကကြောင့်အရန်မိုက်ပြီးဘာမိုက်တယ်ဆိုတော့အဲ့ combat တွေပါတော့ဒီထိုးတာချိန်တာရစားအရန်မိုက်ပြီးไม่ล่ะนอกจากเกมนี้ทุกทีจ้ะทุกทีตัวซ่อนเองฟีลออกมาหมดเท่จ้ะถ้าจังนอกจากเกมไม่ซ่อนจริงไอ้หนูแชร์ไปอ่ะ thank you ป่ะหมอจนว่า epic epic คือจนละกับ epic letter หมดแหละละกับจ้ะเนี่ย let's just saw and jam epic ถ้าจ่อเลยป่ะจนสเกยอ่ะกองเนี่ยซี้ส่องทูโชว์เนี่ยไม่ตัดอ่ะဒီရည်မတက်တာကျဲနှလုံးရတယ်သုံးလုံးရတယ်ပြည့်ပြတ်ပြုတ်သွားသုံးလုံးလေးလို့ပြန်ရှုံးတယ်အာခွေးတွေနဲ့ပဲတွေ့ရတာတောင်းလျှောက်ဆောင်းရဲစေးထိုးတာနော်ဒီ game ကစီစီအရီရို game ပေါ့ဒါအရောအားလုံးပိတ်ပလိုက်တယ်အဲ့လိုပိတ်ပြီးဆိုတော့အာရုံတော့တက်တာငါနိုင်ပါမလားဒီရင်တော့နှစ်ယောက်ဆော့ရကျွန်တော်ကဒီ buff ကနှစ်ယောက်လောက်ကြာဆိုတော့နည်းနိုင်တယ်ဟုတ်ကတယောက်တည်းဆိုတော့နည်းတော့နာပဲပေါ့နော်ကွဲမယ်ပြဲမယ်ဘယ်တော့ရှိကျွန်တော်မိုဘိုင်းလဲကြမှာเนาะကျွန်တော်ကြည့်ရလေမြန်မာတွေစောင်းနေတယ်เนาะသူတို့မြန်မာတွေ့ရနေတယ်တဲ့အာမြန်မာတွေစေးပါတဲ့တွေ့ရတယ်စောင်းယူတွေပြည့်သူတို့ပဲညံ့အဲ့မြန်မာတွေပိန်းတယ်လို့ပြောတဲ့အဲ့ကောင်တွေပဲညံ့တယ်ပြီးရတယ်အဲ့တခြားအဲ့
อินโดรีรู้ติบ่ะเมียนมาซัวได้กองเนี่ยอ่าเมียนมาดิมะวี่ดิติบ่ะลาพี่ตรุบ่ะเตตรุบ่ะฟิอ่ะพี่บดุบลิงเลยซะเจอรุบ่ะลาบลิงเมียนมาฮะบาเลยฮะเบเรไซโนเมียได้หาอยู่สุสัยอยู่มาพี่เมียนมาไทไทเซ่เนี่ยบากองนะมิฮอนเตนน่ะคุยดิไอ้เมียจ๋าเจอบาลุซะส่งไปเลยสอบไปแค่เลยIf I ever have to lose you, I lose myself. I lost that, you know?Oh my god. ท่าดีใหญ่กว่านะคนน่าได้โซบายจรเนี่ยเลนโพชวิโอก็ได้ไล่ฮิโอเคโอจรอูดาไม่ไปได้เว้ยเนี่ยမျိုးบ่เมื่อกี้อ่ะจรไอ้เลนโพชซ่อได้หาตลอดตัวจ๋าว่ะเมื่อกี้อ่ะจรไอ้ต่อแล้วคู่ปะกะตลอดสตรองขึ้นเลยเนี่ยเดี๋ยวยังเจนอ่ะบรูมาโซโลเมียโหฮีโร่เนี่ยยังพันเนี่ยฮีโร่ยังมาถ้าปูซ่าอ่ะเดี๋ยวเราเลนโพชโหเปียงพี่ซ่อเลยอ่ะตลอดไม่ว่ะทําไมอะน่ะတော့โหมะนี่ก็တော့บอไรเนี่ยซ่อเนี่ยဆိုတော့เนี่ยต่อดีอ่ะเนาะดีมาတော့โซโลจ้ะတော့เราโพชนี่เลยกองนี่ตีนี่တော့ใต้เส้นไปมาป่ะอ่ะแล้วบลูปูปูเนี่ยโฟมเมียวเปียงซ่อเนี่ยก้าวมะเลยก็တော့ซินซ่าอ่ะป่ะเนาะซ่อเนี่ยแหละอะกูก็တော့เราแฟนเมนเนี่ยLane push ได้หาวะอู้ซาไปแล้วเอาซ่อนะพี่เลเนี่ยตั้วต้นเลยของนี้เอามาไตปัดนี่จ้ะเราเลโอเนี่ยคู่ชูแล้ว The enemy has slain the turret has been slainIf I ever have sauna ga yau la ayo ai na ga sauna ao naw lo a na che kai khe na tu lo ye e so ha ha te bi kwa ha te bi ai na ga ya sauna ao naw lo kwa live moon na dokha cha ba nai ba leခဏနောက်ဆုံးအရေးကဘေးနားတော့ကြနေမှာတိချာမသိလို့ကွာပြန်ပြေးဖို့ဆဲကြည့်နေရတာဟိုကောင်နဲ့ဟိုထက်နေတယ်ဘေးနားကမသိဘူးသားပြန်လာငါစတိုင်ပြောင်းပြီလိုက်တတ်တော့တော့ပြီလေးမပို့ချော် What ဖြားရတယ်เทพเบียวกว่าเอาป่ะเอาป่ะเทพเบียวนี่อู้ก็งาตีได้เฮ้ยอารูปาก็เทพเบียวนี่อู้ก็งาตีไล่พี่3ตันน่ะโอเคจ่ายไปอ๋อไม่รู้เพี้ยนเออสักตัวน่ะถอดดูไปไปไม่เอาตั้วไม่ลงมินูอ่ะผิดอ่ะตัวกูว่าเนี่ยสตรองนี่เอาไปเลยเดียวแล้วค่อยดิครบแล้วบาดนี่ฮะน่าดีบ่าวMind. Hey, you guys.
ยว่ะอีเหี้ยโอ้เบลมงเนี่ยเนี่ยเบลเราตั้วไปไหนก็ไม่ว่ะไอ้กองไอ้แลนน่ะมานี่แหละโดนจ่านี่คุยนะก็ไล่ไก่ไปไล่ต้มมาว่ะไปเนาะไปเนาะเลยไปเลยมาใส่เนี่ยเนาะอ่าพาตัวลงมาเลยไปบอกตีอุ้มเหมือนว่าเลยนายนายแล้วบอกไปเลยแต่ตัวนี้กว่าดีเล้งปุ๊ดใส่งาลงมาเลยทุกข์อ่ะงัวทุกข์ซ่านี่ตัวเปรมไล่เลยกูกองนี้ก็คุยไปกว่าโหมอนี่ปิดนะปิดย่ออะไรอ่ะแต่งเนี่ยบายลงเนี่ยแหละซ่านี่ดิเป้อ่ะแหละคริบะไล่ซ่าเนี่ยทุกข์อ่ะเว้ยไม่รู้อะไรกว่าเฉิงซ้องไม่พุ่งเลยจิ๋วซ่าเลยเนาะกูบารู้เลยไม่ติดตัวหนูไม่เนี่ยมาไฟดาไม่ติดไฟดาแล้วไม่ติดไม่ไหวโซ่เลยนะโอ้โหเลยไปลงเลยซ่านี่จ้าเลยเบดี้ดีเบดี้เนาะกันซ่าอยู่เว้ยอ่าดีบอลแล้วไม่จู้ได้อยู่ล่ะกูจริงงาละควันตลอดจาได้พี่แม่มึงว่าเพิ่นจุดดาวนี่ว่าเนี่ยทีเนี้ยยูนายูนาไม่รู้อะไรมาเนี่ยเปียวได้เลยกว่าแบตเตอรี่ตรุ๊ดไอ้ลูกแบตเตอรี่เนี่ยซวยได้เลยจนเราดิป่าโหบลูคอเล้งคู่เลยอ่ะกะดิล่ะโนมูนี่ไล่กว่าตะตะลงอ่ะมางาละควันเข้ามามาเพื่อตัวอะไรอ่ะมาเอาอ่ะนะจรตุเลออูดีอ่ะเอาจ่ามาเทไล่อ่าซ่าว่ะทําไมโหเสียอีกอ่ะโหดีกองนี่เนเน่แบตเตอรี่เนเน่นี่อย่าติมะล่ะกูไม่ติไม่ส่งไม่หยุดนี่ติอ่ะล่ะแบตเตอรี่แล้วผิดเด้บดุก็แล้วไม่ติอูอะไรซ่าไล่ซวยไล่ซ่าไล่ซวยไล่ไอ้หลูเนเน่ลีอะไรลงไหนก็สู้กองนี้อ้าชิตีเนี่ยอะไรจะเซมบิวกองนี้ซ้อมตีเนี่ยมาส่งมันเนี่ยหรือเดี๋ยวมาตู้ไล่โชว์ไล่ตู้ไล่โชว์ไล่อะไรแบบนี้ไปจะซวยด้านไหนลิงเนี่ยจะปุ๊บสู้ยาว่าแต่กองนี้ไปจะตะขาใส่ไล่ตะขาตีว้าไล่ดูกองนี้ลุ่นเนี่ยพี่เดี๋ยวนะโหตีว้าหรอพี่ลิงเนี่ยทิ้งหมดเลยเชิงยาวอ่ะรอบอ่ะตัวไว้ควานนี่ก่อน
ကိုကတန်ဘယ်တယ်မှာတွေ့တယ်ကျွန်တော်တန်ဘယ်တယ်မှာမတွေ့ဘူးမတွေ့ချင်ဘူးဒီကောင်ကဒီကောင်နည်းနည်းလွတ်နေလစ်ကိုဖြစ်နေတန်ဖိုက်တာဖြစ်နေဆိုတော့နည်းနည်းကောင်းကလေးကောင်းပါလေနည်းနည်းကလည်းဥတုချပဲဥတုရိုက်စီတယ်ပဲနည်းနည်းကလည်းဟောကောင်းပါကောင်းပါเฮียๆๆเดี๋ยวสกังจิโอ้นัวดิเยตะไลตะไลเนาะอยู่ได้เนาะตันมาเปียไม่เสียไอ้เนาะไม่เปียเนาะตะไลเลยลาลานัวดิลาตัดอ๋อไม่ย่ารอกูแล้วดิว้าตะไลอ่ะย่าไว้ตัวก็บาลูเบลมอนจิเล่นไม่ได้อูบาลุตุยาต้อเดมาตั้วปิ่อป้าเดตั้วไอ้เพียงอุ๊ยนะกาเสียเลยลูกขนาดนี้ก็ตรุจี้ไม่จี้ไหนเพียเดแทงคิวบราชิมิพี่แอออมมิวตูแทงคิวบราโบรสตาร์ดิฟูเกเตอร์แอมพี่ออชิชิแชร์เพียเดแทงคิวบราเดี๋ยวเนโฟกัสอียังยังมะเนดาลิก็เอาไปว่ะกัวแชร์รู้ไม่ใช่เนาะแชร์รู้ไม่ใช่งาหมวยอูเนาะชินๆมั้ยเอ้งาป่อนี่ดิคาโนกิอ๋อเฟลโมไปมาอ้าวอัพก็ไม่ตีได้บรูโน่ตะรองซาไอ้กองงาเอ็งอ่ะมางาลွတ်นี่ไม่เมียเอาดิกองตะรองซาเลยอ่ะวู้ตาลีไปดีป่ะโอเคไปป่าวไปกู๊ดกูจบถอดไล่เลยอ๋อดีนัวนี่มาเย็นโตถอดละล่ะกว่าลาบาลาบาลาบาเนเนเนนี่ปาวาลีบานี่ไปตบไปนะเล่นอย่าละไม่ซูปัดออกปัดออกมินูดีเกมนี่งาควบตัวพุชอ๋อไม่ตีจ้ามาเนี่ยกว่าไม่ซ้อมมะเนลิอโต่ช่อลิกะซ้าซ้ํามาแค่นี้ตีนี่จ้าเซมเปียวไอ้หลุมอยู่จ้าอ่ะตั้วไปโหว่าเนี่ยง้าก็ลาลิงทิ้งไหนวะตีจ้าตีจ้าตีจ้าคอมคอมไม่มีละไม่มีละก็คู่ชูเลยจ้าอ่ะชิကျွန်တော်မပြန်ဟိုကောင်နေပေးရတော့မှာသေတော့မှာတောင်းလိုက် Our inhibitor turret is under attack. ဘယ်ပြေးမလဲဘယ်ပြေးလဲ ကောင်းမဘယ်ပြေးမလဲကောင်းမလေးဟမ်อ่ะลอเนี่ยตีไล่ล่ะหกกองนี้อ่ะ2กองนี้เนี่ยตัวจ้อง3กองกว่าครับยอดว่ะเอ้ยลาไปมานี่ก็ไล่จ้ะไอ้นกาซอกสุกีลาลาไอ้นกาซอกสุกีลาลาเมเฮ้ยๆๆบรูโน่ได้มั้ยเนาะมาเลเวลเสร็จไม่ใช่ดิ
the mind. You are going to chow it. Oh, you're like now, the pile. That's on the bay. Oh, that's a year. Bien, it is what. The trail must be paid. An enemy has been slain. I ain't be my arrow. Lord, father. That's like a boy, three while even like me in it. Chow on only la luna.啊走掉我啊那快死走掉我是不是太一段了走掉我没理对比天啊啊那对比对啊对那快比啊我光那白片啊他看看白片的呀白片的呀啊你们是不是呢啊对比啊对比啊对比啊那个嗯我你我怎么不叫了？你们是个屁歪天，没有多少票，我可以摆那边路，我是看，哎呀，你弄我先来的，啊，谢，啊，那快，好，这老虎光里面嘛，可以打面的，属于这种，这吃摆比票变来没？我先拿来的，你们是个没屁的胡闹啊，那快的票啊。对哟，东沙干了不对哟，是哦，这边哇，我讲你丢，哎，那边拖着哇，边拖吧，边拖吧，小路还不会。啊！别走，但别表啊！原来不了解，你怪个啥呀？对，哎，人嘞，就那就那来几下的耶，比如大部不好讲的百姓，乱来来抢下来就那呗，他那什么比你怪说的？偏见比个啥呢？也老有。我讲的嘞，就那把讲的，就讲把手法来不老崩了不崩，压你家子，这里就亏里住。啊！我对比啊，对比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 啊！哎，我买那个嘞，六度加呗，没有，我多少路没有？太阳白天高，跳不着度哎，我偏高下来了，加比，我讲实在加比，低加比，大一路低加比。哦，漏了你。Shut down. Our inhibitor turret is under attack. Sao lại đập ya? Lấy cái gì của tao mày mà quên mà bay lại đó? Không có ý gì nữa. Bắp có ý gì nữa? Ai còn bị mà đâu mà không có mà short thật rồi. Trong này mà tao đi lên luôn kìa rồi. Tì này hiểu gì? Sẽ ai đi à này?推你们掰瓜，给我掰，掰！哎呀，想歪瓜，啊！切，咋呗？打冷瓜。If I ever have to lose you， 啊，这一点 skill 帅来没咯？杀了工地的，阿妹。
6ขาตี6ขาตี9ขาตีต่อยบ่แม็กซ์แม็ก9ขาตี2ขาแต่ต่อยบ่เอาล่ะอ๋อนี่มีอะไรวะอแมสมั้งไอ้แทบแน่ๆลิกว่าที่6 6กะตีเลย6กะตีเลย6กองตัดเลยส่วนตูเป็ดเป็ดลงอย่างนี้แล้วตัวกูตลอดเน่งคนน่ะพนักงานตีอ่ะ6กะตี2กอง2กองไว้ตัดหาตลอดซ่อเลยตลอดตลอดอยู่เป้งเนี่ยไอ้เนี่ยอืมสิจบแล้วว่ะyes sir จรต้องมาไล่เลยกวยชงอ่ะจะပြောมั้ยจรเตียเนี่ยกวยปีจรตีลงไม่เอาเปียขณะกวยเนี่ยจรตีไล่ด่าเนี่ยหูกองเนี่ยเบกองมาสอบพัดไม่รู้กูวนย้ายน่ะเล้งสู้อ่ะเสียอยู่แล้วว่ะเลยไปเอาแบกก่อนแต่เนี่ยไฟแบนไปเอาเนาะแล้วก็ชอบเหมือนกัน The enemy is banning เนี่ยเอาจ๋าไปน้องจ๋าอยู่ดิเซ่เซ่เซ่โอ้ว่ะเอาดิหน้าซีเนี่ยจนกว่าเพื่อนเนี่ยแอมมันโทรหาได้ทีนี้โมบายแล้วจะมาโทรอ่ะทีมอิสพิกกิ้งจอห์นสันปากไก่โกเอนิมีอิสพิกกิ้งฮาปูซานไก่บอกว่าชุบฮะโหแบบมาเลยกว่าไอ้นักกองนี้ตัวฮาปูซานเนี่ยเต็มไปเลยมาตีฮู้ไอ้กองตะกองออลดิยูเรเนสยูร์ทีมอิสพิกกิ้งโอเคขนาดที่บ่ไปอ่ะดูซ่อมที่บ่ไปเจอ ID ID ไปแล้วถ้าแบบที่ตัวว่าคุณรอได้ที่บ่ไปอยู่ที่เราแล้วไปแล้วนี่ราฟาเอลราราฟาเอลโอเคอยู่ว่าอเปาะกองถอดแล้วนะอเปาะกองเลยเปาะเลยเปาะเลยเปาะเลยไอ้ตะกองเราติดตะบอไม่จ๋าไอ้กองมาเลยติดตะบอไม่จ๋าดาลีก็တော့ไม่สู้ดาลีก็ฟุบเลยฮานาบิฮานาบิเนี่ยคากุระ please pick a hero อย่าไปถ้าสมมุติฮาบุซาไปจ้องไล่ชานูฮายาบุซาไฮเฮปุ๊ซ่าอเมลี่ขนาดนี้บ่าวเปียขนาดนี้บ่าวเปียตะเชนสู่พี่ซ่ออ่ะซ่อยามั้ยอ่ะตะเชนสู่พี่ซ่ออูลောက်ดิอ๋ออายุว่าลောက်ดิဖြန့်ထားလို့မရအောင်ခဏဆိုရင်မြေပုံတစ်မြေပုံလုံးလိုက်ကြည့်နေရတာစိတ်ဆင်းရဲဆိုးပါတယ်ဗျာခဏတင်းမိတယ်အော်နေမှာစီဟဲ့ข้าวนี้ล่นเนี่ยเว้ยมันทําไมมันมาปาดด้วยเนาะไอ้ Crimson Shadow ตัวจ๋าไอ้โหกอน Space Time Shadow เนี่ยตีมาใหม่ไอ้เล่มนี้สกินเนี่ยไม่หลอกฉันว่าดีฮาบูซาเนี่ยมาดีสกินอยู่ใจนะดายอยู่ใจนะดี Experiment 21เนี่ยดายเนี่ยป่ะ Shadow อ่ะป่ะ Obscurity ไอ้นี่คือฉันใจต่อใหม่เจ๋งว่ะอย่างนี้ขนาดเจ๋งรู้เจ๋งมั้ยไม่ติดเจ๋งฮะอย่างแฟรงคุยป่ะอ้าวฉုတ်มั้ยไก่มั้ยเลยก็ไม่เลยกว่าเนาะตลอดยงมาดิกวยเลยโหบ้ากองนี่ยังก้าวเห็นတော့ไม่เลยอูแฟรงคูตะกองไก่ไล่ตาเนี่ยเตยตัวมั้ยตัวรู้สิ
You want to leave. Okay. Personal rating for what? Personal rating for The Last of Us 2. The Last of Us 2 do I personal rating at you know 9 out of you know be 9. Welcome to Mobile Legends. 9 what? 5 seconds till the enemy reaches the battlefield. Smash them. All troops deployed. Request backup. 10 by 9 mono. The shadow will pierce you. ซีฟูใหญ่เลยพี่ฟังไม่แม่เปลี่ยนไม่ออกอ้าวใส่ไล่ซ่าเนี่ยอ่ะแต่คาเดเนี่ยอายุเหมียวอ่ะไม่หรอกูบาลุขึ้นนี่มั้ยสัวเอ้ยก็มาแล้วกว่าเนาะยัดอ่ะโหบาเลยนี่แบตเทอร์ไฟหรือหาตะคู่ป่ะเนาะยัดตัวอ่ะดิตู้บาเลยฉุบตาหรือบาหรืออะไรไม่รู้สแตนผิดตัวหาดิตะคู่ป่ะอ่ะเจ้าขณะเปลี่ยนตริยาหรือเมียนเปลี่ยนปีล่ะเจอเราบ่ป๊อกมั้ยล่ะปกติซะเนาะเจอเจอแต่คาป๊อกนู่นแหละเพลงนี่จะเข้าว่ะ Blaming Country เศร้าเลยนะเนี่ยเลยกูแบบว่าโอเคฟรีกูนี่ยังก็บารู้ไม่ซ้อเพลเลยสรอกกูอ่ะผิดตัวแล้ว The Last of Us 2ว่าเราจะบ่าซ้อเองก็ไม่เลยซินลาลิตาเยวยลาแกตะมาดีเด้อแฟนป่วยว่ะตะคาเอ้มาบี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 อะไรอะไรอะไรไอ้ไอ้ไอ้เจ้าThe Last of Us number 2ตัวได้เฉยว่ะไอ้หลัวบางาสตอรี่เกมตะคู่ทับซ้อนก็มล่ะซื้อซ่าเนี่ยซ้อนจะก้าวมาหมดหรอกอ่ะใส่เปาะมาหมดบะเกมเนี่ยยังก้าวน่ะတော့นอกจากสตอรี่เกมเนี่ยยังได้ยောက်มาหมดไม่ซ้อนดีกว่าขนาดမျောလိုက်အောင်ดิซื้อหนีလိုက်အောင်ဟာหนีเนี่ยกูซ้อนซูชิมาถั่วတော့มาပဲเดี๋ยวเปลี่ยนสตรีมတော့มา Sorry เกมเนี่ยแหละหว่าผิดเลยเนี่ยคุณเนี่ยไล่บ่เนาะตรุอ่าเดี๋ยวดิมาเลยตั้วไต่เลยฮะเฮ้ยเปลี่ยนพี่ว่ะเลยกายเนี่ยคือว่า2020ถอดท่าได้เกมเกมอึดทุกคือถอดพี่ด้วยไอ้นอกเปลี่ยนพี่บ่เนาะถอดพี่ตาเกมโหเปลี่ยนพี่แล้วชีฮาวถอดพี่ตาไอ้บ่เนาะ2018 19รอบก็18รอบบ่เนี่ยไอ้รอบก็ถอดท่าไอ้เกมเปลี่ยนซะเลยบ่ถูกหรอกเปียฟีลลิ่งอ่ะจ่อเลยเนเน่กว่าวายเลยดิแบบပါကြော်ရဲ events ဖြစ်ပြီးတော့ဉာဏ်ကောင်းတဲ့ပုံစံမျိုးတွေနဲ့ဆိုတော့ရှေ့ရှေ့ခေတ်ကိန်းတစ်ခုပြန်ဆိုတော့တိတ်မကောင်းနိုင်လည်းရှိအဲ့လို initiate retreat ဘယ်နံပါတ်ဆက်ချက်လဲခဏလာခဲ့မယ်နော်ခဏလေးစောင့်ကြနော်ခဏလို့ပစ္စလက်ကတော့ထားလို့တော့မရဘူးလေသလားပစ္စလက်ကထားလိုက်ပစ္စလက်ကတွေဖြစ်သွားပါတယ်ကောင်းလေကျွန်တော်သွားပြီးတော့ဘယ်လေလိုက်ကူပေးနေပါရမလဲသူတို့ကျွန်တော်ခဏ launch attack
သူတို့ကြီးပဲလှုပ်ထားဆိုပြီးတော့ကျွန်တော်ကအဲ့လိုခဏမျောလိုက်တဲ့အချိန်မှာသူတို့တော်တိုက်ပတ်သွားတယ်ဟိုကောင်တွေဟိုကောင်တွေကပစော့တက်တာတဲ့ပါတော့must obey the mind you have slain an enemy ally has been slain an enemy has been slain your team destroyed a turret ดีๆไปดีกว่านายว่าไป The shadow will pierce you ยอมฟรังก์ว่าดอดายอีเว้ย Initiate retreat Retreat Initiate retreat ดีกว่ากองเลยขนาดกองเลยเราไม่สู้จรบแบกกองกองเลยခဏကောင်เนี่ยเนี่ยနေသားတယ်ဆိုတယ်ဟိုမနာအောင်ပတ်လိုက်ဟိစေကောမလေးမြဖတ်လို့ရဆက်ဆက် thank you ပါ share ပေးရတော့ကျွန်တော်ထားခွန်တူလားခွန်တူကိုဘိုင် follow ထားတယ်ကျွန်တော် gain နေမှာလားလား okayOur turret has been destroyed. Chatelee. Tawa chobi in koi si la bao. Our turret is under attack. Chatelee ye. Ai, chatelee nga si wen la, nga tu si wen mae hao.Ah, tú sí tú ajena, tú hagas ida. Your team destroyed a turret. Shit. Ah, tengo ngao. Dé cai bẻ tụi mình xíe, còn chú đâu mà xuê. An ally has slain the turtle. Shadow. An ally has been slain. Ah. Ah, tengo chú mà bảo làm đi. Chú xuê à lông mà đuổi. Chú ai mà chèn ghê luôn làm gì, lém mà xao nè, Franco à.โอ้ยปาเลยชริงเนี่ยเรามาถอดละเอ้ยกอมมาลิไปชอบตัวแล้วมาอันเนี้ยเนาะอ้าวเดพี่เลยอ้าวเตพี่กูกอมมาลิอ่ะเหรอเอ้ยอะเราก็แล้วไม่เกเรนายกูฮะชิตงอกว่ะอันเนี้ยผุเลยพี่อ้าบะเลเตพี่เดไก่ได้กองเนี่ยตั้วตู้เลยงาแล้วพี่เนี่ยนะไม่อยากกูอ่ะดาวน์อ่ะไอ้คูดาวน์เนี่ยดลีผิดนะโอเคเจนเอาไว้ว้าก็เลยพิวตุระไอ้ทาไปว่ะโอเคกูคั่นกูกูต้องได้จิบเยอะใจล่ะกูต้องได้ฮาบูซาเล่าเลยเลเวลตู้ดีป่ะล่ะอัลติเมทอ่ะตัวဟိုကပေါ့ကျွန်တော်ဒိုးတယ်မှာဆိုကျွန်တော်ဟိုကနဲ့တွေ့ရချက်ကားနဲ့တွေ့တယ်အဲ့လိုတယောက်တည်းရှိတယ်တယောက်တည်းကိုခုတ်တယ်ဗျာအများကြီးရှိတယ်အများကြီးကိုခုတ်တယ်အဲ့လိုအများကြီးခုတ်လိုက်တော့ damage ရှိတယ်အမြသွားပါဗျာဒါပေမဲ့ဟိုလူတဲ့ထိဒီလူတဲ့ထိဖြစ်ကုန်တယောက်တည်းဆိုလိုဖြစ်နေတော့တေးပြီးတော့အဲ့မှာဒီကောင်တကောင်တဲ့ကိုအဲ့အဲ့ wipe ပိုင်းတော့ဖြောင်းအဲ့ကောင်တေးပဲအဲ့ဒါကြောင့်သူကသူ့ရဲ့ဒီ level 6ကအဲ့လိုဒီသုံးမယ်ဆိုပေါ့နော်အဲ့လိုကျွန်တော်တို့ဟိုကလောက်ပါတယ်ไอ้เที่ยวแท้โซโลขึ้นในเฉยอยู่ยุยอ่ะเนาะครีดนี่แหละไม่ရှိอูไอ้မျိုးไอ้မျိုးเราดินิบิวดินิบิวဝင်ป้ายเลยส่วนไอ้ตะกองตะกองเนี่ยဖြစ်ไปปูนาไอ้မျိုးป่ะเปไว้กว่าไม่ใช่หรอบ้าไม่ใช่หรอ
buff, okay. Blue buff. เอาตัวละอันนี้ยิงยากจะชาจังฮะที่มาแล้วไม่ใช่อะไรวะตัวใหญ่อะกูรู้เราจ่าเนาะอะไรมาพุชไปเลยไม่พุชเอ๊ะชาที่มาได้ไงไอ้แม่งก็พี่นี่แหละก็พี่นี่แหละมั้งก็พี่นี่แล้วกองวะรอแล้วอ้าบายหวยบีคุยชาบีคุยผิดบีเกือบละอ่ะตีวะตีเฉยๆปิ้วไล่จ้ะไม่ตีโดดเลยนะอ้าเดะไก่เนี่ยกองลาบีกว่าไอ้กองเนี่ยบ้าไม่รู้ไล่ไก่เนี่ยโอ้ไล่ทูเนี่ยบ้าบ่แมทให้ผู้ซาไก่เนี่ยดูไก่เนี่ยไก่ไอ้แฟรงกูรูไอ้บายรอบนี้อีกไคล่ะไอ้กองซ้อมให้จ๊อกอ่ะน้องไอ้อยู่อ่ะกูไม่เชื่อมาตัวไอ้เวลียาละเวลายาละมาละไอ้กองนี้มีดิชอบหมกแต่กองไอ้กองเลยซ้อมให้จบกูฮาบูซาไก่ไอ้กองนี่ไปกันซาเว้ยน้องอ่ะกูว่าเปียวเวลาฮาบูซาวินตัวไอ้เหี้ยก็ยังยีดีอ่ะเว้ยดีปรมาตัวหลุดได้ดิไอ้เหี้ยก็ไอ้กองซ้อมให้ยีดีอ่ะโอ้ยอ๋อไม่เอาตัดชนะผมไม่เอาตัดชนะผมผมก็เอาตัดชนะไปลูกพี่น้องงานนอกเบียร์วันตรงไหนไล่สวยไหนไล่เนี่ยมาอยู่ท่านนอกบ่อยละตัดออกไอ้หูมีกองยาปาร์ว่าไอ้ตัวแบบที่ยิ่งเลยอ่ะขนาดกูเลยกูไปฮีโร่ขนาดกูเลยพี่เท่ไหนสองกองไหนละถ้าดูเอ็กซ์เรย์ดามิชป่าละป่าละจะน้อยติดฉับไปดีมาตัวยี่โดยเย็นไว้ฟิสิกส์ดามิชเนเนลี่ทีเดียวเอาเกาตีจ่าทุกคนรอยิ่งหวงว่าเราอย่างขนาดกูได้ไหมยิ่งไม่ไล่กันตัวเราไอ้ยิ่งจำพี่กับอยู่ดีเลเวลสิเอาบ่เลเวลวันเจดีเป้าเลยเจต้องลงขนาดกูได้หวงของอันเด็ดขาดนะบรูซตัวยาจะว่าแบบโซดีไม่ชูบ่าวสุดบ่เนาะถ้าจะไอ้ยิ่งก็ได้ยีดาจีเดี๋ยวไม่ว่าจะยังกูเฉยเนี่ยจะน้องกูขนาดกูเอ๊ะละกุยตาเอ๊ะแต่อยู่ไปเด็กวัดบ้าพี่ไอ้กูเข้าคุยมาดองเนี่ยไอ้บ้ากูยังไม่มาดีไม่เอามาไปเดี๋ยวIt initiate retreat. Crap. Command. Oh, the shadow will be. I crap. Sorry. Lie. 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 Don't die. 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 Lie. Don't die.
ตีว่ะเนาะจะตีว่ะว้าแล้วก็เคมอบอลไลซ์เสร็จแล้วเอ้ฮู้ป่ะเออลอตตัวดีดิว้าแล้วคว่างาเหมียวเนี่ยแหละเว้ยไอ้อ่ะหลุบ้าว่าไล่ล่ะฮ่าไอ้อ่ะเหี้ยญาติไว้กว่าตะปอกนี้อ่ะไอ้ตะปอกนี้อ่ะเอ๊ะไอ้มันลุกซ้ํามากว่าไอ้กองลุกซ้ํามาลุกซ้ํามาเจ้าพี่อ่ะดิพุ่งดิเฮ้ยพี่อ่ะพี่ก็พุ่งดิเฮ้ยอ่ะโหไอ้เบดูอ่ะฮะไอ้อ่ะโหไอ้ไปเฉยๆไปปวดเต็งว่ะอ๋อ shit holy shit นี่เอาแล้วตะนี่เอาแล้วตะนี่เอาแล้วเปียเปียๆๆอ๋ออ่ะดีอนาคตแดงคงไล่ลุบไปกว่าสาวยูท่าว่ะเดี๋ยวบลูยี้เต็งคงอ่ะชုံးลงมาเว้ยทุกข์เว้ยฮะฮะกว่าเมนูดิบลูยี้ผิดคงจ้ะOur turret is under attack. Our turret has been destroyed. Oh, show me now. No! No! Fuck! No!
ลยฮะ no นายเนี่ยลิอ่ะจ้ะเทนซี้หลู่กว่าล่ะเทนซี้หลู่ชมกว่าโอ้ชิสอเตวะวิป่ะอะเฮ้ยสู้อย่าตัดออกสอนใส่เนี่ยตัดออกสู้โจ๋วะกว่าต่อยมันเต็มว่ะ2ปวยชมกว่าเลยโดอ่ะตะกองดีกว่าไอ้อะไรเนี่ยมาแบตเตอรี่ฉี่ว่ะล่ะพอก่อนสู้ตัวตีมาสมันตีว่ะพอมาตะชะทูกันแล้วฟัคเปลี่ยนเส้นซะนะไอ้บลูผิดตัวเลยว่ะต้องตัดเนี่ยเปลี่ยนไปแล้วป่วยเสียอยู่เปลี่ยนแล้วต้องตัดជីได้ในเฉยมาส่วนเนาะพี่มัสมันอ่ะพอมาตะชะเนี่ยซอกค่อยหันไปตีว่ะไอ้เราตีเลยอ่ะไอ้เอามัสมันว่ะซูอ่ะย่อกว่าแบนน่ะกว่าย่อเสียเนี่ย is banning connection skill ได้ไม่ผิด reconnecting low ไหนแล้วကိုသောင်းနဲ့ရုပ်ရှင်ရိုက်တော့အမတ်တရားလေးပြောရတာကိုသောင်းနဲ့ရုပ်ရှင်ရိုက်တော့ရုပ်ရှင်ရိုက်တော့အမတ်တရားအများကြီးပဲဘာလို့ဆိုတော့ဟိုဘယ်လိုခေါ်မလဲအဲ့ကားရိုက်တော့ဗျာဟိုပြောရမယ်ဆိုတော့ဟိုဘယံပြောကောင်းလဲဗျာတကယ်ဘာလို့ဆိုတော့အဲ့ဒီကားစရိုက်ဖို့အာကျွန်တော်ပထမဆုံးဒီဇလန်စဉ်းစားတာဗျာစဉ်းစားပြီးပြီးတော့အဲ့လိုကျွန်တော်နဲ့ဒီကိုထပ်ပေါ့နော်ဒရိုက်တာကိုဝင်းနေတဲ့အဲ့လိုတူတူဒီတေချာသူရေးကြပေါ့နော်ပြောမယ်ခြေစကောင်းဆုံးဗျာအဲ့ကားတစ်ခုလုံးရဲ့ဒီလုတ်လုတ်တဲ့ high အားလုံးပေါ့နော်ဒီဒီရွေးတဲ့အတင်းဆောင်တွေရွေးတဲ့အပိုင်းဇလန်းရေးတဲ့အပိုင်းအဲပြီးရင်ဘလို့ဘလို့ရိုက်မယ်ဆိုရင်အပိုင်းစဉ်းစားရအားလုံးကကျွန်တော်တို့ဒီတစ်ဖွဲ့လုံးတူတူခြေစကောင်းဆုံးပေါ့နော်အဲ့လိုလုတ်ရဆိုတာပြောစရာကြီးဗျာပြောမယ်ဆိုတကယ်ကျွန်တော်ရိုက်ဖို့ချိန်ခဲ့သမျှရုပ်ရှင်ကားတဲ့မှာအဲ့ကားအရန်ဟိုဘယ်လိုခေါ်မလဲအမတ်တရားလည်းအရန်များရိုက်တော့ကလည်းအရန်ပြောတယ်ဘာလို့လဲဆိုတော့ဟိုကိုဖြစ်ချင်တဲ့အိမ်မက်တစ်ခုလုတ်ရတာဆိုတော့အဲ့ကောင်တော်တော်မိုက်တယ်เตรียมเปียวก่อนแกรนเจอร์ Valier The enemy is picking Franco Hi Granger คลอกไปไล่ตาบ่กว่าคลอกกันตัวอะไรหาระบุจะยูชินยูชินเยอะตัวมัน25อ้าวสิ่งนี้เลยวะเฮ้ยอ่ะใส่ดอกเนี่ยล่ะฉี่อ่ะใส่เนี่ยล่ะแล้วควันเอ้นาตาเลียไม่บันเอาเว้ยหุตาเว้ย I want to use Natalia เฮ้ยอ่ะฮายาบูซาฮะนาตาเลียปิดอ่ะบลูหาระบุซาผิดตัวแหละนาตาลีเอามาไก่ไล่หรอล่ะเอ้อนาตาลีอ่ะดีกว่าไก่ญินมาแล้วสมมุติบาตาเป็นหน้ามาล้วยว่ามันคลุ้งได้เลยโอ้นาตาลีอ่ะไปวันวันတော့ဖူပဲအဲဖူသွားပြီတော့ပြောလိုက်တာဟောတကယ်လည်းဖူပါပဲခဏပွဲမှာကျွန်တော်အေးစေးပဲအလူကတ်သုံးခါလားနှစ်ခါလားမသိဘူးတည်ဆက်တဲ့ကောင်တတ်တယ်တော်ပြီပေါ့အဲ့လောက်ဆိုဟီမီ your team is picking ဟာဒီပွဲဟာစောက်ယူပါလေအလူကတ်ကြီးအဲ့တော့စောက်မြေကတ်ခင်မီချန်ဂါဒီပွဲနည်းနည်းနေသားတစ်ခုကိုကြည့်ရတော့ဒါပဲကြိုက်
钢索盖呢没变标嘞把我说钢索盖嘛 Hero Power 打嘛嘞呵呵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 呵唉不会啊没来地里面吧我呢就能爱买就能来过来买地。第二步就能来吧。skin 天然不爱 skin 没加入就能。连了奶 ,thank you, I share you.姑姑是亚托牛太爷姑王 Welcome to Mobile Legends! 5 seconds till the enemy reaches the battlefield. Smash them! I wear mask money guy. Leslie guy, and I wear that. Leslie, you cloud, I might. I don't need to check. So not a little. No, look over there. She, alumni, who called the cone, alumni, they have a blink bar, I don't need to not check.ကျွန်တော်အဲ့ဒိုတာဆောင်းကလည်းကျွန်တော်ကြိုက်တာအဲ့လို animation အဲဒါပြီးရင်အဲ့ဒီက face of white တော့ဒါပြီးရင်ဒီပါလေ amber spirit တော့အဲ့လိုကောင်းနေပဲကျွန်တော်ကငိန်နေရရင်မကြိုက်ဘူးအဲ့ဒီကအဲ့လိုဒီ phantom နဲ့ phantom နဲ့ကြိုက်တယ် more trap with the real power of the sheHi. Hi, baby. First blood. Hey, lui lại, bạn lui này lại. Phải nó. Nào, lui qua rồi, qua sao không quỷ vậy? Chết tiệt.Initiate retreat. Shadow is my best partner. Ah, who goes the light warm? Ah, he called it. Very good, very good. Oh, he got a win. Why? Just a bit of a yeah. A yay win. Why? Kaya, the car don't want to wear up. Jay don't want to wear up. Kaya, who come a car? I got a power. Oh, Nalida, Jay don't win. The shadow will pierce. Launch attack. I look at that.ဘာနဲ့ဒီဝါလဲကျေတော့ခွေနိုင်တိုင်ဆရာရှိမပြန်လာဆရာရှိမပြန်လာခဲ့เนาะမင်းဆရာမပါဘယ်မလာတဲ့ဘောရာမပါဘယ်တယောက်တည်းတော့လာမဖြဲနဲ့တန့်လို့လို့မန်းလို့လို့ကန်းလို့လို့ဖြစ်သွားမယ်တခါလဲဘာကြီးလဲလို့အာနားလိုက်တာเอาเลยไหนเล่าล่ะดีนี่ท่าน่ะดีตุ้ยเนี่ยไหนเล่าล่ะไหนเนี่ยฮะจนเราโอ้ยฮาร์บะดีโมบายเลเจนด์จนเรายังสอนว่าจนเราฮาร์บูซ่า number 1เนี่ยโลเคล1 sorry เบ้ไอ้เบี้ยวตัวเลยเบี้ยวตัวเลยงาดีมาเออเปี่ยวล่ะต้อเปี่ยวล่ะเอาไว้จนเราเต็มโซ่แล้วเลยไอ้บลูพีสตัวเลยมาตีบ้า
ดายินซะเว้ยผู้ดองหึตัวตั้วราดาโหก็ตั้วราพี่ไม่อยู่อีอ่ะบ่าไอ้ชะลุไม่จี้ไม่จี้ได้แต่แม้ปอกให้เวแท้ดาพี่เอ้ยดิขอมาลิดูขอพี่อ่ะบ่าวเผ็ดไล่อ่ะบ่าวเผ็ดซี้จ้ะซูเอ้ยงาตีเด้เมียหลุเผ็ดเหมือนซองาตีเด้สาวยูงาตีเด้ไอ้กองดีกว่าตะกองชิไอ้กองซ้อขุบเหมือนซอจนตีเด้แต่แม้แกโอยงไล่ดาบ่เนาะแกเวลาตะกองแกงงอได้ขนาดไหนโหก็ไล่ไล่วะมาบ่าใช้อย่าไม่ไล่วะกูครีบไปวินยาไว้ใหญ่นะเปียวเมียวเมียวเมียวนะปีโอเลเวลซิรีวิสเปตัวละซอกว่าเนาะคีบไม่อ่ะมากว่าโตกว่าไอ้โหไซซ์ตัวเย่เนี่ยพอเปียวได้เกมบ่เนี่ยพอเปียวได้ชงออกพี่โอชาโดว์อิสมายเบสขาจะเส้นหน้ามีจะไล่ท่าซะล่ะบ่งาตะคาลีมาไล่ดาเนี่ยชงออกแล้วตัวเหี้ยซ้ำเนี่ยไต่ท่าล่ะดิเกมเนี่ยมาผิดอ่ะแล่นน่ะฮะเหี่ยวตะกองโหลปุ๊กจ่าล่ะปุ๊กสิละแม้อีดิเมียป่านี่ล่ะนอกกวยอ่ะงาตะคามาเนี่ยชูๆว่ะดิตูเมียไอ้มาเนี่ยจะไม่ชูมารู้ล้อยาได้เฉยคริตได้ตาวเวอร์ตัดชูได้ไอ้คาจ่าคริตเนี่ยอเมียนะเป็ดเนี่ยตูเมียล้อตะคายาว่ะคริอ่ะยောက်ตะ3รอบป่าล่ะมารู้เลยบ่เนี่ยคาอเมียนะซึ้งซะพี่เอาได้ล้อได้ล่ะเว้ยดิไปยောက်เนี่ยแหละငါတို့ဒိန်းတွေပို့ရှင်နေပြီမဲ့လေငါတို့အမြဲတမ်းငါတို့ဒိန်းတွေကနေနေရလဲအဲ့ဖြစ်ပါဘာလို့လက်ရှိုက်လဲရှိုက်နှုံးများများဟာလာကွာဒါလာလို့ရောလားဟောမလာနဲ့တော့ใช่แต่กองฝัดกว่าลูกแกยังไม่ฝัดพี่วะให้กองฝัดตัวไม่รวยจนเล่นไม่นานแล้วกองเพราะว่าดูดูย้ายดาบโอ้ยงาปิดประคันนี่อะไรตัวมาตะคาโหลูกแกบาเพี้ยนเลยจริงมั้ยอ่า02เลยโอเควันตาก็มาโอ๊ดดิดีรู้ตัวไงเนาะเอ้ยตีโดมาเว้ยมาดมาบาดิชอบลงเนี่ยแหละดีรู้พักกันตัดไล่อ่ะมั้ยห่าวไม่ตัดตัวเลเวลสุดๆอ๋อตาอีอ่ะละกว่านกาขึ้นมาเปลี่ยนละแกตัวตัวน้องนี่มาเปลี่ยนละแกตัวดูเนี่ยอติ้นนี่ไล่ย้ายเนี่ยตัวฮะเดี๋ยวไอ้เมเจอร์อ่ะเดี๋ยวเนี่ยล้อบาจีวะตัวเนี้ยตาวาดิตัวย้ายได้เจอลูกอ้าวว่าดาบ่วะไปเนี่ยจูรุหมูဖြစ်သွားပြီလာခဲ့လာခဲ့လာခဲ့ဈေးလိုက်တော့ဒီတော့တကောင်ရှိလာခဲ့လာခဲ့လာခဲ့လိုက်လာလိုက်လာလိုက်လာဒီတော့ဘာဖြစ်လဲတော့ជីជីတော့ជីជីတမီလာ Your team destroyed a turret. Lee. Tho. Ne. Ti. Ya be. Hey, come on, Lee. Yeah. You never die. Oh, nigga. Aya le chit de. Aya le mong de. Khra de ai come on, Lee, tat chin de ja bi. Tu nan na mya ni. Ya, nga gao min ya. Min ya. Min ya.อ่ารอมาบอไดอุ้ยไล่หนีจ๋ามั้ยเตยว้ามั้ยอ้าเหี้ยตั๊วๆๆๆอ่ารอพ่วยไล่ล่ะเนาะพ่วยไล่ยีตัดล่ะมั้ยเตยว้ามั้ยดาวงาสั่นน่ะบ่ปี้ได้หูเว้ยกูจิอ๋อกอมาลีเปียถั่วล่ะเอ้กอมาลีอ้ายอ่ะไม่รู้ดิอ้าอย่างงาๆก็บ่ไปผิดตัวบ่ตีหรอกขนาดตาวาชูโดကောင်မလေးကိုလှုပ်ချင်တယ်ကောင်မလေးကိုမလှုပ်ပြန်။ဘဲကြီးကိုသွားဆွဲတယ်။
อาบูดาบาเพี้ยนเนี่ยกาวมาลีโหลุกมาโดบ่ลุกเบ้ยยีเบ้ตัวละใหญ่เนี่ยเซ่บ่ผิดลาเยกาวมาลีกาวมาลีกาวมาลีใช่โตนี่ติยาบิเอ็นดีมาลาโอบาลาอาเบตีไอ้เคมีด้วยกาวยอกจ้าละไม่มาล่ะไอ้ของเอดีไซน์กาลานี่ถ้าเราจะเตะมาคว้าเดาตู้แต่บลูแต่บิวเลยไม่ดีถ้าข้ามาเลยไม่สอบบลูไม่มาไหนด้วยเนาะเกามาเลยโอเคเกมีเลเย่เป็นชาวพีกิมิเล่ติ๊ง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 ตุยเดมาเซกูไรมาไหนนี่เนาะทะชินลีสู่อยู่เปาะเนี่ยมิลีก็เปียดันปาเอเกบามาติมิเลญาดาลาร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 าเกดโลดิบายโลเลยโลกว่าแค่จะโชว์เหมือนขนาดหนูอยู่ไม่โชว์จริงหรอขนาดโชว์เนี่ยอย่างนักไอเอ้นักไอ้เพี้ยเลยอย่างนักไอ้เพี้ยเลยอย่างโหไรเมียวไอ้ขนาดนี่ลองมาแค่เนี่ยโหราต้องเอาไปด้วยตัวกูฟรายอ่ะวันเจนี่อย่างนี้ไอ้ยังนักอะไรชอบไปเลยทุกคนฮักกิมี่กิมี่ Where you going please ตีรอบแบบไอ้ดูไล่เนี่ยแบบตีว่ามันเอวพี่ไหวดิทุกคนแทนไม่ชอบไปก่อนจะเราเมาทุบไปเลยเนาะเราได้ไปเพื่อตัวแทนไปได้ชอบว่าเอ๊ทำยุ่งดีสิเอ๊ใครอ่ะยกแขนในไล่เพี้ยชอบอะไรป่าที่เก่งได้ป่ะหรือเนี่ยนี่ว่าลูกมาโลสุดเดียวเลยเนี่ยดูแค่ยกในไล่เพี้ยได้หรอว่าเจ้าวะเออตุลุบไปเลยไอ้มาเนี่ยป้าเพื่อนตัวนี้สุดหรอตุลุบประกาศพี่ปีไม่ก่อนไม่ใช่หรอไอ้ว่าเนี่ยดูอะไรที่ว่าจะรวยได้หรอวะขนาดป่วยเนี่ยรวยป่ะเนี่ยสู้หน้าสู้ว่ะเซาได้เซาได้ดีแม่เนี่ยเปียวผู้กองเลยฮะ MVP ต้องเว้ยอะไรอย่างเนี่ยเต็มเสบียงว่ะเราอีกเต็มไม่กองหรอกเราอีกฮะปาลีเลยที่อะปาลูยาวเคลมโอ้กว่ะตัวอยู่เลยไปได้ไม่กองอยู่เลยงาไปกว่ะตัวไปแม่งไม่ดีไปได้วะงงๆแม่งไม่ดีกูชอบอยู่เนี่ยเอาอีบ่ป่ะกูดีกว่าลัสลีกายมั้ยมาสมาเนี่ยเป็ดมั้ยดีกว่าอาจารย์มาจนมาจนไอ้ฮีโร่ปูได้มาจนอ่ะดิไอ้เหล่าမျိုးอวยเป็ดจนเราไม่มากายจนด่าดีมามาจนกายโมบายเล่นจังมาเลยจนอ่ะอเมียนะไอ้มะลีตะมาเว้ยมะลีคู่ได้กองเลยเว้ยจนใจไอ้เหล่าမျိုးไอ้เหล่าอวยอะไรดิอ่าไล่ปิดแต่ก่อนสไนเปอร์ด้วยว่ะเลยเราไม่จ่ายอยู่ไอ้หลูช้ามาเลยไม่จ่ายอยู่อวีปิดแต่ก่อนมันบ้ามาไม่จ่ายอยู่เนี่ยเอาอ้าไม่อยากอยู่อวีอ่ะสวัสดิ์สวัสดิ์อะไรไม่รู้ฟีมล่ะอันนี้อ่ะเนี่ยพุ่งๆไอ้หลูไล่เข้าอ่ะเราจะจ่ายนะเนี่ยไอ้หลูอ่ะจ้ะอ่ะ I'm the number 2 hacker อ่ะตะนาวกองเลยนะเป็นโรมาซ้อมมาหมดซ้อมแล้วตะนาวกองเลยก่อน The enemy is number 2 hacker 1945แล้วไปลงชาลาแล้วไม่ดี MMYour team is banned. Me hacker so I must man kai me. Aye must man skill. Alo tissue lo. The enemy is 1482 Leslie in Luke ပြီးရောပဲ။ရှင်းပါ Luke Luke 1000ကျော်လောက်ရှိနေ။အေးဘန်ဝါးအဲ့ကြောင့်ငါပြောမင်းဘယ်တော့မှဆော့ပါမဟုတ်ဘူးလို့။ The enemy is picking. စီးသားတွေ့တယ်။
ลำบ้าปีเลยเชียงอีฮะทำไมยังสาเลยนี่คือเชียงอีด้วยลำบ้าปีเลยเชียงอีพี่มาบ้าเนาะทำไมยังสาวจอดเลยเชียงก้าวลำบ้าไม่ยาวไปดูว่าลำบ้าพี่เลี้ยงเขามาดีลูกมาหัวเชียงลำบ้าปีเลยเชียงอีด้วยสาวเจ้าวัยว่าหืมอะไรล่ะเขาบอกฮะเลสลีย์ป่าวไอ้ what แกนี่อายะลบอยู่ว่าแกนจะมาเจรี่จุยเอาผิวลบไปนี่เด้อมาไกลนี่ละไกลเอ๊ะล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 ะมาไกลนี่ลูกฮาบูซาดีกว่ามาไกลนี่เนาะตะโกชี่เด้ตะซงเดียอะเลมาโดเนี่ยเอาตวยจาเด้เจนาดูเยเจสุดเดนเอ้ากันก่อนเลยเซนาเดไฟดาเนี่ยไปกองใจอ่ะก็ที่กองนี้เหรอฮะเดี๋ยวผมก็งายวีก่อนไปได้ยวีเนี่ยเขาบอกเขาเดี๋ยวผมไปก่อนงายวีก่อนไปได้ยวีเนี่ยไปเลยนี่เราชอบจอดเดนอ่ะอ้าวเราไม่ยาเราอย่าหาเราจะมายาเราเที่ยวมาอย่าทำไม่เราที่กองไก่เนาะซาลีน่าไก่เนาะมาไก่เนาะเก่งมาช่วยอย่าคุยอยู่แต่ฉันเนาะคุยแฟนสุดก็คุยซาลีน่าเนาะอ๋อไม่รู้ไงเนาะไม่รู้ก็ยุ่งเนาะไม่รู้ก็ซาลีน่าสิจริงเนาะไม่รู้ก็เนี่ยสักเช็ดดีกว่าThe enemy is I saw we there Selena ไม่ลงเนี่ยเทรนเอาเว้ยเทรนพี่เปลี่ยนอ่ะเว้ย Selena เนี่ยทีนี้ก็ Hanzo เย่ Leslie เย่ Irate เย่ไอ้กองนี่ต้องเอาไหนเนี่ยเว้ย Selena တော့จรไม่จ้วนอยู่จรไม่จ้วนลีน่าไก่หมดเลยตัวเทรนเอาไปเพราะตู้เนี่ยดีบาเลยไอ้กูเยี่ยมเป็ดหายอ่ะเป็ดแต่ดีไอ้กองอะไรไอ้อุตส่าห์ยังเยี่ยมเยอะป่ะเยอะป่วยเลยว่ะตัวไปเทรนเลยอเมริกา thank you bro กูกูเย่อุลีจีเย่ทุกะทุกะตุนะนะเว้ยฉันจะได้thank you ba share me right damn you ya le ese bo higher skin ne up skin me shi ba phet le kwa ese bo le kwa higher skin ne doka ba odura la sa ne skin ba le da ba skin ba le da ba di hero ba ma kwa ba mu zo zo mu mye ma mu mye tu takin ba la ไอ้นิวนี่เนาะนิวนี่อ่ะมิสเตอร์ ABCD ไอ้ตะคิงเนี่ย ABCD เนี่ยจรเราเนเน่ทุกข์ไปมาเว้ยมิสเตอร์ W ไปซูเราได้ป่ะแหละมิสเตอร์ไกแฮนยางกงซาฟาซาอีกว่าป่าวน่ะนาดาไกลเนี่ยนะนาดาเลียมาไกลอ่ะตลอดจ้าไอ้นาดาเลียอยู่รออารมณ์แบนเนี่ยแบนแล้วแบนเต็มเลยนาดาเลียแล้วแบนเต็มเลยเฮลกัสဆိုတဲ့កောင်လည်းแบนเต็มတယ်ไอ้កောင်នេះတော်တော်လွန်းတယ်ဗျာသလားဘာလို့လဲဆိုတော့သူများရိုက်သွားတာမဟုတ်ဘူးကျွန်တော်ရိုက်လိုက်တယ်ဟိုဘုတ်ခေါ့ဟိုနေ့ဆော့တဲ့ပွဲဆိုဗျာဟက်ကတ်နဲ့ကျွန်တော်ဟက်ကတ်ไก่တာလျှောက်လို့ဆိုယူဆိုတော့လောကရှုံးနေဗျာပိုးစိုးပတ်သက်ရှုံးဒါပေမဲ့ไอ้កောင်ကြီးကဆောင်းဝန်းဆိုးတယ်နောက်ပိုင်းလေကင်းလည်းရောဟက်ကတ်ကြီးကလူပါးတွေဆောင်းသွားတာအကောင်တော့ဖြောင်းဖြောင်းဖြောင်းသွားသေးဒါမလုပ်နဲ့တဲ့အဲ့လိုမျိုးကြီးဖြစ်သွားအဲ့အဲ့ကောင်တွေဘန်းမောက်ရရတဲ့တည်းမှာပါတယ်မဘန်းရင်တော့ဘွားကြီးမိုးချုပ်သွားမယ်အဲ့လိုဖြစ်သွားသူများကြိုင်လဲကြမ်းတယ်အဲ့လိုလေကင်းရောက်သွားတယ်ဟောတို့လူပါးဝါရကောင်တွေဘာလဲကွာတရားတဲ့တရားမီတာမှာဆက်ခဲ့တယ်နော် sorry ပဲအာဘူဒါကိုင်တရားနဲ့ဆော့ပါတရားနဲ့ကျိုးနေရတော့အခုညီမဆိုရင်တော့ပြင်းဝိုင်းရတော့ဆိုရင်တော့အာဟောပေါ့အေးရတယ်တော့တရားမီတာပါစက်ခဲ့တဲ့ဒီဘက်ကလက်စလီရဲ့
ส่วนนี้เราสอนดูแล้วเราตุยอะไรกันเนี่ยวะเราไปดีไม่ได้เพราะเราไม่สามารถดูเนี่ยทิ้งเนี่ยดูนี่เนี่ยอันนี้อ้าอยู่มาป้าก่อนยาวแล้วครับมีบุ้งจีแล้ว sorry ถ้าแบบที่ทำอยู่ด้วยแล้วแบบว่าแล้วสิลูกค้าแค่แลนด์ที่ต้องรู้มีแล้วมัสมาตะของพี่บ่เนาะมัสมาตะของยอดละป้าเลยเอาซอจอละเตนี่จ้ะคณะเลยมัสมาแม่ละแทงเนาะเด้อมัสมาไม่ยอดละไม่รู้ตีออกเกี่ยวอ่ะเนาะมัสมานี่ก็ไม่จอกกว่าตีละจิมาลีมาลีเย็บบ่จิมาลีเซนนะเย็บบ่กาจิมาลีโหใจตะไลตาโยโยเบียจิโยเฮียinitiate retreat trail must be paid back by blood ทําไมกูละกูละออกมาฟาเมญ่าเยจิบาญาติฟายวายอี the shadow will pierce you ฟายวายเป้เป้เซนลาวายจรดีโมบายแล้วจรเราอ่ะเนเนอจิเนเลยสิอ่ะบาเลยสรซะซะจริงจรเคียยะเคียมิยะเวจรตีตวายอยู่ตัวอ่ะจรเนเนวุ่ยวายมารู้เลยไม่ดีอ่ะกวยไรเวซ่อไรเวอะโลจรยังตีตวายอยู่ตัววุ่ยวายอ่ะตะกวยตะกวยลงจรตลอดยงอ่ะเมกิ้งรอบมาจรเนเนเปลี่ยนต้องซ้าเลยอ่ะซ้อไปว่ะตลอดเลี้ยวอ่ะบะจောက်ลั่นไปแล้วตีตวายอยู่ตัวจောက်ตุ้ยถั่วน่ะตีหมดจောက်ตุ้ยดิแลสลีมาลีท่านเนี่ยเหมียวเนาะมาลีน่ะเมียบัวกอมาเลียตีด้วยญาติเลียตีจรุล่ะแล้วเปล่าเหรอกูไปในแลนด์โหลเพี้ยนแล้วไม่ชิดีดูแล้วไม่ชิดีดูกอมาลีตะตาว่ะเมียโตเลยเหรอวินเอ๊ะมาชิเนี่ยเอาเมวินตะคิงตะคิงซอดิตะคิงลามาล่ะโหลตะคิงลามาล่ะโหลตะคิงยัดเสร็จบีว่ะตะคิงโดตะคิงโนอาซาวตะคิงกว่าซาวเยบะบาตะคิงเนี่ยบะตั้วตู่อ่ะเลยโอ้ละว่าละว่าละฮะวาวาผิดตัวบีซาวเยบะบากาวาลีก็ตั้วเพ้ดาจิเลบีดีกว่าบ่เปียลั้นบ่มาติว่าอารามุดาပြောว่าเลยจิเลบีโลโลเว้ยเลยดีไซน์อ่ะมาเป๋ยๆญาญๆเลยติว่าซอลีไลน์ดาวแช่เนี่ยเบ้ดุ่ยตะคิงมาโดนเนี่ยย้ายฟัดปีเอลอผิดตัวมูเกมูเกตะเรตะคูตัดล่ะตะคิงอ่ะโดนได้ย้ายตัดพอแล้วนี่กอมาลีเนี่ยอ่ะนอกแช่นี่ดูเดียวอ่ะตะคิงมาโดนได้ย้ายอ้าวแฮนโซแฮนโซ What the fuck are you doing Get the fuck out of here You the dog Hey ตีละฮ้ายอ่ะไม่ย้ายน่ะกว่างาละกว่างามาซ้าเลยอ่ะอ่ะอะเสซวยหายายเปลี่ยนเหรอเฮ้ยๆๆแป๊บๆตีโหยอมไปซะแล้วโตตีกาไปจิ๋วน่ะจรอ Leo must be paid back by blood อืออืออ่ะดีกว่ามาลิซวยแก่เลยเจ๊เต็มอ่ะโอเคแล้วตะคิงสอรี่เว้ยตะคิงตะคิงเนี่ยกูเนี่ยปีซฮัลโหลฮะโนกอมาลีเนี่ยล้นได้มั้ยเนาะกอมาลีเนาะเนี่ยล้นได้มั้ยเนาะเอ๊ะกอมาลีเอ๊ะกอมาลีอ่ะหมาได้พี่กอมาลีก็ไล่ย้ายน่ะများနေပြီ Launch attack initiate retreat initiate retreat ပါကြည့်ပြန်ပတ်ပြန်ပြီးလဲတော့နေရတော့ပြေးသေးဆုံးဟာလာကွာအားကြမ်းစမ်း initiate
โอ้ขอบาลีอ่ะตัวนอกรู้ไม่เอาตัวก็คีบูมาห่าหยอกงารู้นายเนี่ยไม่ถูกเว้ยงารู้ชงได้เนี่ยเว้ยอะวะอะนายเนี่ยเนี่ยงารู้ก็คีเนี่ยเนี่ย710เนี่ยกูก็ก่อนไม่ก้าวนี่ไม่รู้พี่รู้โดดๆซีเรียสโซ่ทิ้งเลยไม่ตีหรอกทิ้งดีกว่าแล้วไม่ตีหรอกย้ายไปคงย้ายไปคาโรกิยู destroyed the turret เย่อะไรดอกวะอาการสะดุ้งมุจาเพียงเนี่ยตีชาซ้อไปอ่ะเหมือนเนี่ยมะไว้ปองเป็ดเลยเนี่ยมะไว้แต่เอ้ดาเว้ดาเว้ปะไล่ปาแล้วก็ปะไล่โจ๊ะโจ๊ะโจ๊ะนายเนี่ยนายเนี่ยนายเนี่ยไอ้ก็บ้าหมูชอบหลุ่นน่ะแล้วก็บรูซลียูยูเนี่ยก็ไอ้ก็ไม่เอาไว้บรูซลียูยูเนี่ยก็ไล่ใหญ่ไล่ใหญ่ซะมาด่าซะมาเออปาปาขอเลยด่าปาแล้วงัดจี้ตองด่าเนี่ยไล่ใหญ่นะမြမတိုင်းသမားမငှက်ကြီးတောင်ဓာတ်နဲ့လိုက်ရိုက်ဘရူးစီယူယူနေဆိုချင်းချောင်တယောက်တေဆုံး Betrayal must be paid back by blood ရောက်ဆော်ကြီးရိုက်နေများတယ်ကအသေးတော့ကအတော့မကြတော့ကောင်ဖြစ်နေချလီပြီးတော့တော့မကြအောင်ဖြစ်နေတော့နိုင်တော့ Launch attackหายไปไหนน่ะคาโรกิ enemy has been slain initiate retreat you have slain an enemy launch attack หายฉิกกูเล่มขันน่ะกอมมาลินี่ไปปี้มาเลยงาฉิกกูนี่เล่มขันน่ะตรอมยานี่นี่งามงนี่นี่งามงเลยดิลาๆๆตายล่ะเดี๋ยวสเกยูยูเนี่ยก่อนแล้วป่ะเว้ยสเกดายูยูเนี่ยเบ้แล้วป่ะเว้ยกูก็จนไม่ติดอยู่เงี้ยอ้ายอ้ายชิงจอกไม่ไปย้ายไล่ล่ะเอ้ยไปชิงจอกโอ้ยสเกยูยูเนี่ยก่อนเอาป่ะเว้ยสเกซอนซีเจนน่ะก่อนไตปวยล่ะเหรอสเกจีเนี่ยล่ะซะซินซาจีเหรอโอ้โหมาอยู่เนี่ยก็ไม่พอแล้วนะไอ้พวกชั่วกว่าตบีฮ่าหยอกฮ่าฮ่าหยอกตะกี้ตะกี้เจ๊ะเลยอย่าตะกี้ช้าเลยกว่าอย่าซอมอยู่ป่าวตะกี้ตะกี้อยู่ลูกนี้ตัวรู้เถิดอ่ะฉုံเนี่ยไอ้ตัวใหญ่เนี่ยเอาเอซู้ไล่ด่ะอ่ะตะกี้อยู่หลุมไม้หลุเถิดอ่ะฮ่าฟัคเนี่ยละซะตัวน้องอ่ะดิ6ไอ้ละกองเว้ยอ๋อลาไปลาไปกันไล่ปัดซ่าไล่ออกไปกันล่ะนี่เราไม่รู้ไม่รู้เต็มทะคิงอ่ะทะคิงอ่ะกုံตึกขาอีเนี่ยนี่อ่ะกูย่าได้นำเเละมาไม่ไล่อูมาเอาฉုံเนี่ยดิถอยใหญ่จ้องๆจ้องว่ะเอ้าว่ะยกกว่าเนี่ยจะเลีบดีกว่าไอ้โหลမျိုးตะคิงนี่แหละ6ย้ายตาမျိုးတော့မလုပ်တည်ဟုတ်ပါလားဂျလီဘီဗျာအာဘူးသားဂျလီဘီသိရပါတပါဂီတာတီးမယ်ပါရယ်သိရပါစော်လေးလိုက်ကြောင်မယ်တောက်ရက်နေတယ်ဘဲတို့ဗျာသိရအဲ့လိုဘဲကိုတခင်းလိုမျိုးဘဲကခြုံနေရတယ်ထွက်ရိုက်တာတော့သိခါကြတော့အာယေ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 ာဟိုဘက်ဂျလီဘီကောင်ပါတယ်ဟိုဘက်ပါလေဂျလီဘီကောပိမ့်ပိမ့်ညောင်တဲ့ฮ่าๆๆยอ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 กอมาลีซาวเจ๊ดิกอมาลีซาวเร่นานิบิรอเคบาวาปะนิบิเคบาวาดิผิดนิบิกาวเรอ้ายอเอาบะชิงจองวะยอเอดูบ้าเหวะละรู้สิยูเนกองอ่ะสเกดาสเกดาได้ตุบิinitiate retreat เดี๋ยวว่า
抓他吧，哇，抓他吧，哇，抓他吧，哇，抓他吧。咦，好的，对的，给他用用那个，好丢人，好丢啊！你内内的瓜嘞，对的路，那路你爬的啊路的。咦别，哎呦，搞完你的钱的鱼了。啊 ，sorry 啊，把骗了，你 sorry 啊，少毛的，听好，啊啊，你把少话歪，芝麻的，芝麻，把毛，我爱嘛，芝麻骗的，都你妈，都你妈来闹事的，别说，嘿，你哪的，俺家我拉表，要你这边，那边我拉不开，啊，不是，哎，这里面那个土味，土味，土味，哎，没有，没来哟，没你妈来摘的哟，要打一刀我追的哟。你把他要熬得轻一点，没别的呗？啊，叫百万的要死我了！哈哈，我不要考虑了，死我个咪！八一辈的咖喱啊，哎，如此悠悠的搞我嘞，哪得你用个八叉呗？都这样吧，哎，别搞他嘞！啊，搞完嘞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 ，千里不背的搞完嘞，啥毛嘞话？哎呦，千里不背啊！好，带到地道。啊，阿罗，嘿，莫雷玛丽变老，啊，阿瑞莫雷玛丽跌了嘛呗，啊，真嘞哟，咦，莫雷玛丽啊，骚嘞，莫雷，打呗的，莫雷玛丽那么没的嘛，没的巴拉不丢，青椒巴拉路的青椒，哎，不是油的好 baby， 啊，打呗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 ，莫雷玛丽。在哪玩的？哇，悄悄的搞完你那把叫文言的，你个背个没办法的，都妈不行，输来的，掉在身高里了。哎，我前脚拉在你有个八叉呗，啊，身高里啊掉这里，什么比我？我搞完你叫拉的多，多比我怕你呀，谁家的地这里比高呢？啊啊，六你家六六百六百，六百打一路，一四五，一四五。起码起码，一四年，一四年，一四年，一四一四。啊，抓瓜，飘飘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 飘，没没得丢的，没没得伢子呀，老板，那里伢子，哎，一路一路没路了，然后没吃过了，也叫呢，借来包得了。操！哎呦呦，起码我来一遍，拜拜，冇得拜，妈咪。妈没嘛？这老妈我们欺负俺们？啊，对了，鸡毛也不来比，鸡毛也不来比，俺们没吃的，都没吃的，都多大一伤出来了？对，虽然他俺们弄的，我不敢准备个表皮，我不敢准备表打开，不要的，手臂都挂了。我个病了，兄弟！哎呀呀，这表弟他肯定有事在那边。这里 video 他肯定有搞巴拉了咯。第二个路来呀，他来了。Sorry sorry 呀，不是你来，你来呀。好那个，不是干不起来，故意干不起来，对吧？哎呀呀，这里没搞来呀，我家有苦啊，别提了。啊，搞巴力，搞巴力，不老的。你有个吃的啊？妈咪要对面 ，fuck fuck， 那个妈的也没要，连那啥那啥也也别人的，西瓜，干嘛你搞一大坨？那那那一大坨，哎，干嘛你有钱那多宝贝嘛？因为那文员又哈都要掉了，我不吃，哦哟，哎了，不然干嘛？他别来了，妈哇！Red red， 嘿嘿嘿 ，red 嘛表白的，稍微的表的，啊对比，我摸的嘛对比啊，啊摸的嘛你对位在哪块哇？要多 ice cream 的哇，有要不要嘞？不要不要 ，ice cream 的哇不要，摸的嘛对了 ，for sure 不要对了，八路嘞，哎他妈多没得吃的多我来的，比我变了啦。哎呦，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 
ชียวๆๆเลยผิดกูอ้ายบ้าเลยเลเวลเสร็จปัดตัวแล้วไม่ลงกว่าเลยลงกว่าเลยยกว่าลูจีตาวแม่มาเอ้ยกว่าลูจีอ่ะสเลงว่ะเลยเป็นหน้าเลยคูซาว่ะแล้วสิยกว่าลูจีตะใหญ่ว่ะเอ้าเอ้ยขนาดนี้ปี้พี่เอาเอ้ยๆอ้าเฮ้ยมันโดนเหรอโชว์มาเหรอซัพพอร์ตมันเปียงเลยโชว์หมดเหรอจีมาไหนเกมมาเยอะแต่สองแท้ล่ะป้าว่าดีเลยกว่าเซเรน่าเลยมาเลยเอาไปลุมไอ้เหี้ยเซเรน่าลงเลยใช่ไหมล่ะจีมาเหี้ยวว่ะพี่จีมาเหี้ยวว่ะอีตัวไม่เต็มงาตีเนี่ยมันลาเลยมั้งฮะเดี๋ยวต้อมไม่หลบเลยดูหน่อยซะกินยังช้าไหมยังแต่เราต้องเกลือเมียวเนาะกินยังว้ากินยังจับไปเลยทุกคนเพี้ยเลยเอาไว้เพี้ยกี่อุ้งส่งมาเลยแล้วตัวเราคุณจะมาตัวเราตายก็ไม่ได้เกล้าชิมาไม่เกล้านะเจ้าหนี้ลูกเจ้าอารุ่ยเล่นนี่นี่เด้องานละครอารุ่ยจะนายเนี่ยพูดเลยอารุ่ยโชว์ตัวลุยไปอารุ่ยนายตัวลุยเนี่ยโชว์เนี่ยไปฮะเยสุเยสุเปล่าไม่เปล่าเลยไม่เอาเนาะไม่รู้ดูว่าไม่ใจเปล่าสู้อ่ะไม่รู้ดูว่าไม่ใจเปล่าสู้ไม่ปาผิดเนี่ยแหละลาพี่ว่าว้าวลาลุบยาเลยว่าสารเงินโหรู้ไปลุบยาเลยนะกูนี่ไม่ได้ไอ้ตะบอกไปลุบยาเลยนะทีมาอารมณ์ไล่ว่ะกูก็ตุ้ยถั่วปยาใช่ป่ะตุ้ยถั่วตายโหดิตายกว่าดิปยาเนี่ยดูว่าไม่ใจกูนี่ไม่ได้เฉยสารเงินโหเปล่าเลยปีว่ะบ่อ่ะตุ๊ดาว่าดูว่าไม่ชี้หรอกดูว่าเอาล่ะนายไล่ผัวเนาะนายไล่พี่จีมอไงมอตีไล่เนาะจีมอไงมอฮะจีมอไงมอตีไล่เนาะเอ้ๆอ้าตะกี้อ้าตะกี้ตะกี้ตีเลด้าไปตะกี้มึงโหเลด้าไอ้ตัวชอบเบาะนี่อ่ะชอบเบาะนี่อ่ะตะแกบ่ปูนี่เว้ยเดี๋ยวพวกนี้แดมิจซาวแล้วเกยเลยเนาะอ้าเดี๋ยวจิเลบีจอกจิเลบีก็ณีซ้ํามากูบอกนี่สิเอ้ยเบยที่ไหนมาเบยกับมาที่ไหนมาเปียวอ้าวอะไรนี่ตีไล่อ่ะอ้าวบ่ติปตานี่เราช้องนี่ไปอ๋อลาเนฮาสู่รอดิเนฮาโอ้ยฉันน่ะมาไถ่ตาได้ดูตัวตีตัวไหนอ่ะเอาคีย์อ่ะ40นาทีเอาเราคักแค่เนี่ยมัสมันนี่ปาเลยเหรอเนาะไอ้ปุชไล่ออกมาต่อยๆๆแล้วค่อยเปี่ยวเราต่อยตอนเต็มว่ะอ่ะลูไม้ก็เลยตีเนี่ยเอาด้วยลูไม้ก็เลยอ่ะตีรู้เปล่าอ่ะตีชงว่ะเนี่ยไปเปลี่ยนไอ้โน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 ย้ายดูลงไปลงไปตีเอาคิงดาแพ้เนาะตีgather for team fight do not solo ayo ambush first oh my god สับพี่ก็ main นี่สับพี่ gather ambush ป่ะญาติเนี่ยเตี่ยวได้ไม่ชาดิโดนเปล่าไม่รีทะคิงเนี่ยแจ้ไล่ด่าเตี่ยวดิเตี่ยวดิลูกจะบอกก็ทะคิงส่องให้ใหญ่ดิเปี่ยวทีอายลาเพียลาเพียไอ้เหรอเอามาบาเพียเนี่ยคุยเพียเนี่ยเอามาบาเพียเหรอแต่งาเปลี่ยนไปงาเปลี่ยนไปยาโอ้ยเชี่ยวเชี่ยวตรงป่ะตุ๊กอะไรไม่รู้ว่าไม่ใจอยู่โดดได้ทั่วไปเตียวได้อ้าเดี๋ยวชอบเหี้ยอ่ะชิตดีฟีทชิตโนดีบอยยังสับเตวเวนกว่าชิตกว่าเป็กเว้ยนะสังหารตัดเลยลีก็ไม่ตีเลยเอาคนสกูอ่ะตัดดีกว่าอ่ะเราแบบสเกตอ่ะ7 17น่ะเสียอีอ่ะ
อ้าวอย่าหลุมไม้ก็เลย60อย่าดีหลุมไม้ก็ซอกปูยောက်ลงเนี่ยแหละดีหลุมไม้ก็อะลูกกว่าอะดีเอพิก1เอพิก3เจตโนมาเนี่ยมันตัดออกกว่าอะลูกกว่าเฮ้ยตะลุตัดเปลี่ยนจ้ะเลยตะลุตัดเปลี่ยนจ้ะมาเลยซึมไม่ปิ้วกว่าอย่าเต็มที่เต็มว่ะล่ะทีนี้เราซ้อมให้เต็มว่ะเดี๋ยวก็เกาหลีเราไม่มาเอามีรู้บอกได้นะก็ซ้อมให้ปอกตัวแล้วไม่รู้อย่างว่ารู้เกาหลีอะไรเมนูเกาหลีอะไรดีโดไม่ชื่อกว่าเลยเนี่ยตัดโทรอ่ะตาบอกเลยซาร่าไงก็ลาไม่ลงเลยนะพ่อไรพ่อไรเนี่ยโทรชาเลยนะพี่ยอต้องนะสนิทเลยเฮ้ย30เบ้อ30เนี่ยเบ้อนี่กูจะถ่าพี่ก็เปียวไล่พี่เนาะเดี๋ยวก็ป่วย2000จ่อไก่ได้เลยอ่ะซอรี่เบ้อซอรี่เบ้อกูป่วยไม่ไก่ได้ไก่ไม่คว้าแล้วกากูป่วยไม่ใช่เลยซอซี้ดิงาละกว่าชิThe enemy is back. โอเคแต่มาเปล่าแต่มาเปล่าเราไปซ้ายแล้วต่อกันล่ะอู้ยักษ์ลูจีอ่ะพวกเราได้ป่าวว่ามาสู้อ่ะไอ้อ่ะดิสัตว์พวกเป็ดน่ะล่ะยักษ์ลูจีตีว่ะในเฉยว่ะตีโหไม่ยกอ่ะดิไม่ยกอ่ะชิงชุบไม่ရှိတော့ชิงชุบไม่ရှိတော့เฉยว่ะอารมณ์ย้ายกုံน่ะมาช่องไหนพ้องไหนนี่ผิดกုံน่ะဒီဘွက်တန်ကိုင်ကောင်းလာမယ်တန်ကိုင်လည်းရှုံးပါပဲဘွက်တထောင်ကျော်ဆန်းရှိကိုယုံသားလိုက်မယ်နော်လက်ချက်ယုံသားလိုက်မယ်မင်းငါယုံသားပြီးတော့တက်မရှိငါကိုင်ပေးလိုက်မယ်ဂျလေဘီကိုဂျလေဘီခဏမေးလိုက်ဒီဘွက်တော့ဂျလေဘီတကယ်မကိုင်တော့ဒီဂျလေဘီဟာငါဘန်းပါလားယောဘန်းမေးမယ်စောက်တကားပြားတယ် enemy is picking Picking. Okay. Moscow. Yeah, Sicilian. The enemy is picking. Ah, Sicilian. Sicilian, ah, Tino. I go. You got more than white, right? Sound 漂亮的，有个鸡，哪有假的？你搞more than white， 对吧？没。我搞了有速度的神器，然后我搞上完有枪了，对比我搞没啊？你不来走呗？啊，不过搞的是没其他，那边都他来的。我就得有别的了，我讲啊，我讲的是没事呗，我讲的是没事呗，哎，我上来抄笔啊，我讲上来有数的，哎呀，对比我哇，那那路外面多少笔，没其他人不拉我做，得对比啊，多少笔 ？Request 啊，下一页的，老板呢？改嘛，下一路改一下吧，就那屁看吧。啊，我笑了过边 ，no， 啊！来看，阿达干嘛没说嘛？突然站起来，突然把路不要了，不滴。阿干搞了你。杜面嘛，哎，把来了不滴。ดูเมมาร์ได้บาอธิบายเลยเราไม่ทีดูเมมาร์ได้ที่เกมมาชื่อเนี่ยชั่วโมงตรุสกาวตรุไม่น่าเลยนะมันตรุภาษาอีเนี่ยไปเปียวเนี่ยไม่รู้ว่าน่าไม่เลยเดี๋ยวโอเคโฮมอะฮีโร่ไฟเตอร์ไปไก่เนาะไฟเตอร์เลยตะคอกไม่ไก่เด้อซูดาปากไก่ก็มาเลยตะคิงไก่ก็มาล่ะตะคิงนี่ไม่ไก่เด้อเนี่ยมาลูสอ่าไหนเนี่ยกว่าไม่รู้ซ้อนเตะกล้วยไว้ชาร์แรนดาฮะเฮ้ยเฮ้ยยงจีมู่เนี่ยเอาล่ะสิเนี่ยเนาะไม่รู้ซ่อมนี่มาแล้วกว่าเอา
လာမြန်မာပြီးသားဆိုတော့တခင်းင်းနဲ့ရိုက်မှာအားလုံး sorry ပဲသေဥသာပြန်လာအဲ့တခင်းင်း better ဆိုရအဲ့ဒါလာလာဘယ်ရောက်ကောင်းလဲတခင်းင်းရအဲ့ probability တော့ကြည့်မယ်ဘာပေးကြတယ်โอเคမချိန်ဟမ်ဘော fighter အဲ့ဘော fighter တော့နည်းနည်း physical ပဲအာဒါပဲထားလိုက်ဒါပဲထားလိုက်ချာဒီအားလုံးပြပြီးလာပြီးတခင်ကြီးမြောင်မြားငါတို့ဝိုင်းစုကအားလုံးကိုရိုက်မီအာသခင်မကရှောရှုပ်တယ်အဲကြာထရိုက်တူမိုင်တော့စားလိုက်ကွာအဲကွာတခုသားစားဝမိုင်စားလာပြီအောင်ဆုံးတော့ငါတို့ဆေးထိုးနိုင်ခဲ့ပြီ။အားလုံးဆေးထိုးတာပဲပတ်ခံလာဒီတပွဲတော့ငါထိုးမယ်ကွာ။မင်းတို့ကကန်ဆိုးတာပေါ့ကွာ။အေးဟိုကဆော်ဝဲချိုးရတယ်။ဟိုကြီးကဂျိုးဟိုဆိုးလိုက်တာ။တနာပါတယ်ကွာ။ဆန်ရှည်ချင်းတူတူရုပ်ကြီးကဆိုးခတ်တာ။တားကြီးကလည်းနီးတယ်။ဟိုကောင်ကြီးကဒီမှာဂျိုးစလာအင်ဂျီတော့ဟာတာစီဟာတေးပြီလေ။အင်ဂျီဂျွတ်နေဟိုမှာဒီမှာလောင်းကုန်တယ်ဟိုမှာအင်ဂျီဂျွတ်နေ။ဘလို့ဟိုမှာဆင်မပြေဘူး။Yes sir. Wow. All troops deployed. Hello, Special Area ကိုဖြစ်စားရတယ်မလား။ Hello, Mike တာ Special Area နဲ့ Bay တွေ Sorry Sorry ကြီးတယ်ဗော။အဲကိုလည်းထားမယ်ဆိုပြီးအခုကအင်ဂျီချွတ်တဲ့ Bay တွေကဖြစ်စားရတယ်ဆိုတော့အင်ဂျီချွတ်ပြီးဇမင်မှာရှေ့လိုက်တယ်။တေးရောလမ်းပေးမှာရောက်သွားတယ်ချစ်ချစ်သိလား။ဘယ်သူမှ Mike နေတယ်啊嘿白的吧哎搞哎搞輸的哎搞哎搞哎搞叫的哇叫了都能爛爆的說哎搞能耐嗎哎搞叫耐啦 Take that 然後打了哎哎等到了操我要再我要再啊啊啊不耐我啊特勤啊特勤特勤稍微不把把雷管的光白那对面转哎我那那说的说的哦 serious 也漏了 serious 特勤一边来了我漏的漏的特勤一边来了再看来了不耐不耐fan meme ဒီလိုပုံစံမျိုးလဲဆိုတော့ fan name ဝါလိမ့်မယ်ရောက်သွားလဲအေးအေးအေးဘာလဲရှောက်ထိုးနေမယ်ဒွေးဘာဖောက်နေသလိုလဲဒွေးဖောက်ဆိုမျိုးဒီကောင်ဟာကြီးอ่ะဖောက်ဖောက်တခင်းကရင်တော့ဟိုကခုံတိုင်း blend လေးပါပါအခုမပါတော့ပါတယ်သူ player ပြေးရိုက်တာပြန်သွားရယ်နော်ဒီစေးဘောကပြေးပြေးမမှန်ပါအဲ့တော့ပြေးဖို့ပြေးဖို့ဟာမရှိဘူးလေ။ဘောကောင်ကအဲ့ဝိုင်းလာလဲငါသေအောင်ငါကြောက်နေလိုက်ရ။ First blood. ဩစားနေရမြင်ကတ်လိုက်တယ်။ Enemy has been slain. ဘယ်ပါအားပါစားပြရ။ An ally has been slain. An enemy has been slain. ကောင်းလေ။တင်းကောင်းလေးကြားတယ်ကျေးဇူးတင်ပါဘာတခိအဲငါတိတယ်အဲ့ဒါရေးဆိုးတယ် Sorry ပဲသင်ရဲ့တားပေါက်တွေရိုက်နေခုမကောင်းတော့ကောင်းပါသားကောင်းဝင်လာရင်ကောင်းအုပ်လိုက်ကျွန်တော် level 6လောက်လိုက်ကျွန်တော်အမြည်ကြီးတစ်ခါဝင်သွားတယ်ပျောက်သွားတယ်အဲ့ဒါလည်းမဆိုးဘူးလိုက်ဖမ်းရမှာပေါ့နော်โอเคนะครับเอาล่ะล่ะล่ะยอเลเวล2ปุ๋ยได้ Yes see to drain thank you for bro stars ใหญ่ love you Peter thank you อ่าฉากว่า
啊ยายกว่าตีกว่ากูไม่ยายกว่ากองเลยยายกูยายกว่ากองเลยกูยายกูชอบยายดาไม่ตีกว่าตะกินตัวอะไรยายผู้ยายผู้ดาวินกูไม่ชื่อฮะตะกอมาเลยก็ไม่ตัดล่ะเฮ้มาลุดะมาลุดะเลยไม่ว้าวแม่ๆนี่มามาเสียแหละแม่ไม่ตีล่ะงาตัวอารมณ์จောက်เลยนำเมวอ่ะเอ๊ะลิลิเลยงาตีว่างาผิดตัวอะไล่เพี้ยเลยเนาะทุกข์อ่ะเว้ยอะหลอดก่อนเถอะอ่ะเฮ้ยลบอีอะลบหางาโอ้ย่าวมะเร็งเจ็ดกันได้อ่ะดิป่ายเนี่ยจุลุหมูตายโอ้ตะกี้ไอ้บัวมาลินี่ฮะตะใหญ่กว่าแหละเผาได้เนี่ยอ่าตะกี้บัวซู้กว่าแล้วว่ะทิ้งเจ็ดขึ้นนี่พี่ไอ้อะไรแล่เจ็ดอ่ะไม่เอาโอ้ไก่ดอกว่ะไฟเตอร์นี่อ่ะซู้เลยฉันไฟเตอร์ไก่ตลอดแย่น่ะบ้ามาไม่ลงเยอะไม่ลงเยอะไม่ไก่เยอะซู้ผิดอ่ะแล่เจ็ดอ่ะต้นไฟเตอร์ซู้ย้ายเยอะอ่ะมั้ยดิกูอ่ะไม่ย้ายเยอะขึ้นน่ะฉันจောက်ทีลีบีลีไปกองล่ะใช่ป่ะสอลีไล่ซ่าไล่ผะปีไล่ push first ทีลีบีอ่ะเปียวกองเลย launch attack okay กูอ่ะตรอปုတ်เลยย่อกว่าย้ายกว่าเอ้ยเบ้เมียวน่ะย้ายมาเมียวตั้วไม่ตีกูย้ายตีว่ะแหละบ่าไม่ตีเอ้งาไม่ขนาดย้ายได้หรอกงาไปแน่จุดโมเนี่ยย้ายได้กองเลยมัดท่าเลยเมียวงานำแหน่งมัดท่าเลยตัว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 ไปได้ไม่ชื่อหลุดได้ก่อนเลยว่างาอุ่นได้ด้วยล่ะงาแยกกล้วยได้ผิดตัวอีกตัวไม่ตีมั้ยล่ะฮะโหไอ้กูก็ป่าล่ะเว้ยมีก็ป่าล่ะเว้ยว่าไม่ติดตัวไปชูเอาเนาะโหเวรเอาเว้ยอ๋อดีไอเดียก้าวมาเลยโอ้เลเวล1เนี่ย2เนี่ยเบียร์ปูก้าวเลย2ปูก้าวล่ะฮะดูไล่ปูก้าวเนี่ยเห็นน่ะปูก้าวล่ะเบียร์ปูก้าวเลยดูดิอ่ะโลแซมซุ้งเนาะดิก้าวแซมแล้วหมดซุ้งน่ะซุ้งหูคงอ่ะละอยู่เลยอ่ะหลูว่าล่ะว่ะเฮ้ยๆๆๆตั้วๆๆกอลลี่เล่นเนี่ยตั้วยัวมาตั้วเล่นตั้วเอ้ยเว้ยเอ้ยเว้ยตั้วมียกกว่าไม่เปียตั้วตั้วตั้วฮะกอลลี่ลาเล่นน่ะฮะอ๋ออ้าวเฮ้ยโปรดครับ sorry เอ๊ะเดบิวต์ดาติวตะกี้บัวเปียบอีตะกี้บัวเปียบอีเอาล่ะโหว่าชมชมหลับป่าก่อนไปลุกไปเลยป่ะพี่ฟาตีไปดิตายหาโมเรนน่ะกองป่ายน่ะโมเรนน่ะกองคิดป่ายน่ะโมเรนน่ะกองคิดป่ายฉะจ๋าโหเว้ย follower main follower ญาล่ะ follower ญาล่ะจู้ยจู้ยเนี่ยตีว้าจ๋าตะกองลงตีว่ะแล้วพี่ก็โฟฟ่วยมี2เนี่ยย้ายโอเคเปียโฟฟ่วยมี2เนี่ยวินย้ายไปเลเวล4ยังขึ้นอ่ะเนาะโอเคเลเวล4อ่ะพัดสุดขึ้นไว้ใช่ป่ะย่อกว่าดาวตัวนี้ก็ว่าเลเวล4ฉี่ตรงขนาดไปก้าวมาเว้ยเนาะไอ้หลุตัวမျိုးတော့ရှိရပါဘူးအဲ့ဒါဆိုတော့เลเวล4ฉี่ตรงขนาดไปตัวอสวนถ่ํามาเว้ยตู้เหมี่ยวนี่ไม่ရှိတော့ဒီကောင်မကောင်းတော့ဘူးလာပြီอ่ะပြောอ่ะငါ့ကိုပြောတာဟာရောဘူးကမရှိဘူးအဲ့ရောလုံးချောက်အဲ့ရောနေအောင်ရိုက်ဖို့ဒီမှာ4တော့ဖွင့်ပြပါပြီအာရိုက်กว่าရောฉี่ฉี่တဲ့ကောင်ရိုက်กว่าအဲ့ရောအနောက်ပြက်တဲ့ Granger ကြီးကနာလိုက်တာနာလိုက်တာတေးပြီเนี่ยกูว่างากับโพไรเนี่ยมันงาต้องญั่นน่ะตะกี้เนี่ยเปียวเลสเตอร์ตะกอกว่ะกว่าเว้ยกว่าดูไม้เว้ยกว่าอภเฝ่เนี่ยมาไม้เลยกว่าเว้ยเกี่ยวนี้จ้ะแล้วบ้าไม่รู้ตัวเว้ยตีทัวร์ดิอ่ะด่าแกวันเนี่ยป๊อกวันเนี่ยป๊อกมูว่ะเว้ยวันเนี่ยป๊อกพี่ว่ะเอ๊ะโคตบพี่ตู้เนี่ยဝင်ย่าไอ้เฉยมาโคกองนี่ไม่ရှိหรอเบี้ยวาเลยสอเปลี่ยนวาพี่ลงเนี่ยจ่าอีเว้ยวาเนี่ยปอกเนี่ยตู้ก็ล้วนไล่เดโค
ูคณะเผ่าไหลเด้ปีได้เฉยมาปีได้เฉยมาอินสไปร์พ่นไหลเด้ปีไว้เฉยมาย้ายไปตัวดงจิไก่ได้เฉยมาบ้ามันไม่ชื่อหรอกเตี้ยวก็ลงไอ้เหมียววาบิ तू ลงนี่โดตู้ป่าวาบิ तू ต้องนี่โดอ่ะมาตะกี้ปัวเยน้องตู้หญ่นจ้ายไหล तू ลงดาบ่เนาะเยน้องนัมเบอร์เลเวลพุ่งพ่นอ๋อพุ่งไหลปีดงน่ะป๊อกป๊อกไหลเนี่ยคงย้ายไปบ่ชี้ได้ใช่ไหมดูว่ามันชี้หรอ Your team destroyed a turret. Your team destroyed a turret. ท่าเนี่ยชาชาเพียบกว่าไงมั้ยล่ะท่าเอ๊ะท่าเว้ยดิท่าเว้ยดิท่าเว้ยดิดูเว้ยผิดอ๋อก้องว่าบีก้องว่าวนย้ายบีอ่ะมาตะกี้ยันไม่รู้ยันเปาะอ่ะเออรู้ยันเปาะอ่ะเนาะสุนีล้อมมั้ยสุตู่ไถ่ซ้อมอ่ะเยอะเปาะแล้วเปาะสุดบ่ขอได้เนาะแม่อ้าวลาบ่ขอได้อ่ะเราอู้ไล่นี่แหละย้ายบีกว่าไอ้โหลเปาะโอ้ๆผิดตัวแล้วล่ะตะคิงอ่ะเปาะเว้ยบ่าแล้วบ่ตีไอ้เฉยมา तू ย้ายซุ้มเว้ยทุบๆๆๆๆๆๆๆไหนฮะตะคิงจ่อไหนนะโอ้โหโดไหนวะป้าหมูเนาะยกกว่าเด้ยกกว่าเด้หนีได้ยกกว่าเด้ลุกตาปี่ตูป้องเด้วายย้ายดาตะคิงอีแม่เปียตีวายบีอ๋อขนาดจ้ะรอเดี๋ยวนี่ตายาเนี่ยป่วยจ้ะรอชูน่ะป่วยได้บ้าหมูตีไม่ตีนี่รอนายว่ะดิไอ้เราปิ๊วอ่ะดินอกกล้วยมาบายชื่อเนี่ยอ่ะโมบายเล่นจ้ะมาละเมยี้ดิชื่อเนี่ยล่ะซินซ้าเสียดิผิดกูซินซ้าเสียดิผิดกูมีส่งยันนี่โจ้ตาปิ๊วมาอารมณ์ไล่ฉะเนี่ยป่วยว่ะจ้ะรอเคดิละ10 30จ่อดิตัดเลยชูนี่ป่วยได้ခုလိုမျိုးခဏခဏတည်နေတယ်သူများတွေကဟိုဟာဖြစ်သွားတယ်ဆိုတဲ့အချိန်ကျတော့နိုင်သွားတယ်နောက်ွယ်မှာလက်မဲကြီးတွေရှိနေပြီဝီချိုင်းသူ thank you မျက်လေးပေါ်ကောင်းထက်ဆက်နိုင်အောင် online ဆိုရှယ်ပေးရအားလုံးကျေးဇူးပါအော်တနိုင်49တဲ့နောက်မိနစ်30လောက်နေကျွန်တော်နားလိုက်တော့ဘိုင်ရန်စားလာไอ้จิกาที่โหมจิมจิไหนหรอฮัลโหลขนาด4ไฟล่ะอ่ะเปาะเสียอีบ่ซ้อมเปาะว่ะอะไรမျိုးเว้ยตัวเนี่ยนะคิวอ่ะมอซวยยีมอซวยยีတော့ဖြစ်မယ်လေတို့มอซวยยีซอจอซูดีเลยเอ๊ะอีเอ๊ะ The enemy is banning.ไอ้พวกโต่งไก่มั้ยยูทีมอิสบานิ่งโต่งไก่มั้ยไอ้พวกโต่งไก่ฉะจอนนาThank you bro The enemy is we พูนี่ยันอูဖြစ်มั้ยกองดี we พูนี่ยันมาเข้าล่ะนำเมยอ่ะชี้ได้บลูพูอีเลยเวฟชูนี่ยังตะลงมาเลยไม่ตัดสายอยู่เนาะปี้ได้ล่ะซ้อมยันจ้วยเลยนะแม้ปี้ได้ตะลงได้ตะลงอ่ะลงอ่ะสะสะลงไม่อยากเอาปี้ได้อ่ะเนาะติดมั้ยติดมั้ยตะตะสีเวฟชูอ่ะแหละนำเมยเว้ยเนี่ยโหดมั้ยไม่ได้ว่ะเดี๋ยวตายตัวจะไม่เอาอุตส่าห์ปี้ได้ The enemy is picking ကျွန်တော်တန့်ကတန့်ကကျွန်တော်ကြိုက်တာ Tiger ရောလားအဲ့ကောင်ကြီးကြိုက်တယ်ကျွန်တော်အဲ့ကောင်ကြီးပဲကြိုက်တာကြိုက်တာကိုင်းကောင်ပဲကြိုက်တာပြီးရင် Frank ကိုနည်းနည်းပါဟာယောဘာယောဟိုဘာဝိုင်းတောင်းစားပါဝိုင်းဟဲကပ်ပါဝိုင်းဟာ shit အဲ့တောင်းစားဆောင်းချောက်ပုံကောင်လားဟာဒုက္ခပဲဒါဒီပွဲကနည်းနည်းအနေများဝိုင်းဟဲကပ်ကိုနိုင်တာပါလေစင်းသားငရဲသားကိုနိုင်တာနှစ်ပြက်ကောင်ခေါ်ရမယ်ဆောညာကောင်က IQ 200နဲ့စင်းသားကရောက်တကောင်ငရဲကောင်ွားတယ်အဲ့တော့တကောင်နှစ်ပြက်ကောင်တကောင်ကြောက်ပဲ shit ဟိုတော့ကြီးကဆောလွဲသွားပြီဟာရောက်ရောက်ငါလက်ရောက်နေပြီဒါပြီလာပြီ Hi Grill The enemy is picking Ranger Bada
Your team is picking. มาแฮกแฮกเวลาที่ดูกองอยู่ Tiger รูปบ่าวบ่าในเอซีบีเออวิ่งเพี้ยไปแม่เดียววิ่งเพี้ยไปดูแม่อะไรอะไรกองเล่นโอเคยาวไอ้ใจใจเดใจเดโอเคได้แล้วน้าบอกได้เขาแล้วเดี๋ยวได้ดีกว่าไอ้คุณแม่เนี่ยโอเคเราสุดยาวฮะงบไปยุ่งซูเลยอ๋อกูฟราคูเดดมาแท้แกรนเจอร์เฮลเกตโอเคนาเรียกวินิเบียได้หรือเปล่าไปเดี๋ยวอารูကျွန်တော်အဲ့ဒီ roaming item တွေကကျွန်တော်ဝယ်လိုက်တဲ့ခါမျက်နှာဖုံးလေးလာပါလားအဲ့ဒါလေးရှိတယ်ခုနောက်ပိုင်းထွက်တာကြားတော့ကြားပါကျွန်တော်အဲ့ဒါဘယ်တော့မှမဝယ်တော့မသိဘူးအဲ့ကောင်ဝယ်လိုက်ရင်ဘာဖြစ်သွားကျွန်တော်ပတ်သက်မရတော့အဲ့လိုမျိုးလားဟလားပတ်သက်ရကျွန်တော်ဘလိုတက်ရှင်တော့ဟာလေကွာမကျွန်တော်ဆွဲဆုလိုက်တဲ့အချိန်မှာ Guinevere ရဲ့ spare တွေဝင်လာပဲပြီးရင် Aurora ရဲ့ spare တွေဝင်လာပဲအဲ့ Leslie ကတော့ပြင်နေပဲ Lancelot ရဲ့ trash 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 တဲ့ဖြစ်သွားတာပွဲကတော့ very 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 nice စဉ်းစားလိုက်တာရမိုက်နော်ချုပ်ဖို့တော့များမယ်တွင်နော်ဒီပွဲကတော့ hack ကတော့ချက်ဖို့ကောင်းတော့ level late ပါဩ Welcome to Mobile Legends.Roaming. Ah, this is the best thing. This is the roam. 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 I'll take the buff. I'll take the buff. Slay them all. This is the roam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 . Okay. Lavi. A brave man never hides a brush. I just want to go. Slay them all. Lu Jiang bo. Lu Jiang ya dia lo kaum ma le yo. Ku ni pe ya me. Zalan le phit twa dia. Chit lu mic ka. Pi set tu lo na long da. Ya na me ya. Chit lu mic le pyo lo ya da. Ka na me ya. Tat ba tat ba. Min twa ji be a lo wa. Ku twa ba ma shi. Ha lou le. Ha.ไม่ต้องปีเสร็จท่าแล้วอ่ะ A warrior's duty is to bring victory อย่าตั้วนั่นอย่าตั้วนั่นอย่าตั้วชูอ่าสอนสอนสู้เลยไปอ๋อเนี่ยเปลืองเลยอ่ะก้องเหมือนเนาะกูก็ลั่นมีเซ่เลยมาแต่เอาสอนตั้วอย่าตั้วก้าวกองมาเลยไม่นานเลยไม่ดีแล้ว A warrior's duty is to bring victoryเมนด้วยเมนด้วย sorry เว้ยเมนด้วยดิก็ซ่ามั้ยล่ะซ่าๆๆซ่าเดี๋ยวว่าล่ะบ่รู้เตยတော့มั้ยตัวเตยတော့ตุ้ยถั่วเนี่ยบ้าผิวบ้าผิวกูบ้าผิวกูบ้าผิวตุ้ยแล้วถั่วเลยนครตุ้ยอ่ะแช่เลย A brave man never hides in the brush เฮ้ยๆๆไม่ดูบ้ามั้ยล่ะตั้วๆอารุเมแล้ววิสมายูเนี่ยก่อไอ้ก่อไอ้ก่อแล้ววิสมายูเนี่ยก่อฮะคอมมานด์ไม่ลาวล่ะคอมมานด์ไม่ลาวก็ด่าไม่รู้ดอกอ๋อคอมมานด์บ่ลงมาแล้วคอมมานด์สิ้นซาตะคู่ซุบยัดแล้วชื่ออะไรกูเนี่ยขันไปโอ้ตะเจ๊ะเจราบ้าใส่ဝင်ซาตัวยาวๆตอๆๆเฮียบลาแดบลาแดบลาแดไปยุซูซูเนี่ยบลาแดเอาคอมมานด์เป้อ่าดูก็ไปตีโกรธใช่เนาะใช่เนาะคอมมานด์ใช่เนาะกูเปลี่ยนไปเปลี่ยนละแกไป sorry เว้ยตีว่ามาซุโล Warriors ดูคันดาเว้ยเอ๊ะน้าได้ไปหมดญาติมาโหกองโหกองนี่ใส่ไล่ด่าอารมณ์น้าได้ไปถ่าแหละคันดาเว้ยโหกองนี่ใส่น่ะโหกองนี่แหละไอ้ไปบดูมาน้าไม่เลยดาตรุสกาไปตรุပြောเลยဒီมาได้ပြောว่าคันดาเว้ยเนี่ยโหอ่ะจองว่ะบ้ายี้ว่ะเลยโหสอบอยู่กูยับลาเลยลาเลย
งัดดาวเวอะWarrior's duty is to bring victory. เดี๋ยวเราพาเราออกมาเนาะไปเดี๋ยวเอ๊ะทำไมยังไม่พี่เยวสุดเตยพี่ ทำไมยังไม่พี่เยวทำไมพี่ไม่พี่ไม่สุดยอดแต่หนีไปตัวพี่เนี่ยเตยเหรอมาเบี้ยเตยดีกว่าเบี้ยเตยดิอะดูรับเราเลยเนาะลาลาต้องพี่เขยพี่ไม่ไปทางไหนเนี่ยให้เอาหัวเข้าไปพี่นะเศร้าอยู่ด่าละSorry! Sorry! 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 Hey! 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 Hey!เจ้าเราอ้ายเอาเปล่าว่ะไอ้เอาไว้เอาไว้ได้เศร้าอยู่เศร้าอยู่เด็กไม่เอาไว้เนี่ยเอาดิเพี้ยดิอ่ะทู่ได้ขนาดไหนเนี่ยจิ๊กขนาดไหนเนี่ยอ้าพี่พวกไว้ไว้ทู่เราเป่าไรเป่าไรเนี่ยตัวไอ้จูบเปลี่ยนอ่ะถามว่ายีเปลี่ยนอ่ะแต่ทุกคนมาเลยไม่เตี้ยวสวยตัวเลยเตี้ยวละพี่อุ้งยีเนี่ยเปลี่ยนอ่ะเอ้าเศร้าอยู่อ่ะมาเตี้ยถ้าทำมาไปคุยหน้ากันนี่ใช่ไหมป้ามาเจ้าหนี้เนี่ยพ่อมาฮะตายตายจ้าเบี้ยวอ่ะพวกนั้นน้อยเบี้ยวอ่ะแค่แค่สุดเลยกูบอกเอ๊ะพี่อะกูเบี้ยวเลยฮะ shit โอ้ตุ้ยพี่อะเนี่ยป้าเนี่ยใหญ่ดูว่าทำยังไงลิงกูเดี๋ยวไปเช่าทูเนี่ยเลยไม่รู้เมย์นั่งมาเมย์เปียตาเนี่ยไม่ได้ใครช้าไหมช้าเรามามาเราไม่ช้าช้าเราไม่ช้าเราต่อยต่อยช้าเมย์ไฟดังอ่ะไฟดังหมดซ่าจ่อช้าอ๋องาแล้วคู่ปีเลยปีเลยตาว่าจู้ไอ้กองตีเลยกว่าตาว่าไม่จู้หรอกต้องมาไหนวะว่าเดี๋ยวเดี๋ยวเฮ้ยแป๊บแป๊บน้องแป๊บน้องแป๊บน้องอะไรมึงไปด้านไหนวะโอ้มาบีโร่อะแล้วค่อยไอ้นั่นไปเซมูเหล่ามูเนี่ยมาบีโร่ป้าบีแล้วบอกงั้นควักลูกบีอ่ะโชว์บีแล้วฮะมีอะไรอ่ะมาเล่นตีว่ะวะมันเยอะเด็ดฟีดดูแค่ตัวอะไรอยู่ดีไอเดนเนี่ยที่ของนี่ก่อนเลยรีบไปเอาแม่เลยมาเลยไอ้ตีนาชีเนี่ยงานเล็กเนี่ยดาวแมนงานละคนไม่ดีล่าเสียงตรงนี้ยานะไม่พิชาร์เลยเล็กเนี่ยดาวแมนดีโอสี่ชัดเจนสี่ไอ้โหตาเดินไปตัวตันไอ้โหเซเว่นตาเลยมาพี่ตัวเลยจีกุ้ยเนี่ยจะกงชีเนาะสองคนขันซ่าเนี่ยจะกงชีอารมณ์ว่าจะไปไม่ใช่ตัวตัวขันซ่าเนี่ยโดนยาโซเจโดนยาโชว์ไปโดนโชว์โดนลูกที่ว่าไม่ชี้เจ้าอะไรกันไปแบตุ้บยี่แม่ไอ้ก็มาเลยยี่แม่แต่กูเนี่ยเดี๋ยวชาด้วยมีตุ้บยี่แม่ป้าก็ยังชอบเล่นเนี่ยเอ้าไม่ทราบหัวมาโยโยโยฮ่าถูกมาไม่ใช่หรอกงานไม่เจอแล้วล่ะเสียวมีอาพิสุกิรองเกล็ดแป้งเลยอ่ะคู่รองเอาปิดท่าเกล็ดไปแป้งเลยอ่ะผมว่าเปียวฟ้าเนี่ยเด้อพาลูกนี่เลยพอดีเอามาเดี๋ยวก็ลงตีนี่ตุเปียวในรูปผมว่าคริสอาเปียวอ๋อกรีนี่พี่ใหญ่เสียทุ่งเนี่ยว่ะงานตีว่ะอ๋อ0 3ตีจ้าแล้วฟักแมนWarrior's duty is to bring victory. One for ha. ชายนี่อะอย่าบอกเลยไม่รู้คนนี้ Assassin Kylan ต้องไม่จับหูหรอกอ่ะบอกอ่ะไอ้จิลิบีอ่ะ A true hero has come down. จิลิบีก็นี่ใครนะเว้ยได้ถั่วได้ตายด้วย Request backup. Initiate retreat.
Back. Ah, yo, die, yeah, we shot. Oh, yo, we not it, yo, not it again, I don't. Come on, don't wabi it, go on. Then I don't wabi it. Be that, you wear a show, man. Sorry, I did it, they don't count out. Good, you show, man.อ๋อไปดูซะล่ะว่าตัวนี้ที่ว่าพี่งาน่ารอมั้ยไม่อ่ะรอไปด่าซะล่ะยังไปซะล่ะอะไรฮะเดี๋ยวไปเลยว่าชูดันสู้ดีกูไปเลยฮะ Facebook อ่ะว่าไอ้เปียน่ะเนาะแต่ฉันบอกไอ้สกาเนี่ยบาตาไอ้ไล่เปลี่ยนเลยฮะตู้อ่ะสู้เทียนอเมียไอ้ชอบโยนนี่ลูกเจ้าแล้วละกว่าว่าไอ้กูดันน่ะไปเลยสู้ดีล่ะท่านเทียนเมียชอบอยู่อะไรเปลี่ยนไปนี่ลูกเจ้าพอมีเมียปี้ได้บ่เหรอวะกว่าเซ็งๆเลยน่ะอัตตาวะเซ็งขอล่ะเป็นขนาดนี้มาล่ะขนาดนี้งัดตะบี้โอ้งัดตะบี้ออกไปซะงัดยิมาลีอ้าตีบี้ไม่ได้ไหนวะอะไรอยู่อ้อโอ้ชิตแมนอ้าตีกวยเดเรกเวดลูสมาเลยดลูสมานาปิซาเอ๊ะตรงนี้ถ่ายได้ดิมันตรู้ไปหน้าเลยไม่รู้มาหน้าหรือเปล่าเลยถ่ายไปทําแม่เลยย่อออโต้ทรานสเลททรานสเลทก็เลยก้องไล่ตาบูวันtime เนี่ยบาเลย Buwan Square time เนี่ยบาได้เลยเนี่ยโกรีบาดามา square ได้ไปบาแล้วสิสาวแย่นี่ไปเปียวตัว square wide กว่าตัวเนี่ยตี square กว่าสาวแย่ตีเลยบ่เปียวกินน่ะ square ตีไล่ตาเดี๋ยวณัฐกิ้งตีไล่တော့ปูมากว่าเนี่ยงัดตี square wide พี่ฮะบาเลยดูไม่น่ามะเลยบาตาอีอ่ะซ้ายอยู่ตายงัดตี square นี่โหลย่อလုတ်ပြီးတယ်လည်းကုန်ပြီကွာမင်းတို့ရမင်းတို့ရမလုတ်တော့မင်းတို့ရမလုတ်တော့ငါပဲသိနေငါရှိတယ်ကြည့်စရာကတူရဆွေးကအတူကပြီးသွားပြီရှုံးတာများတာဒီရဲ့ထားပဲလေဒီစကွဲဝါပြီဟယ်လိုလူးဆက်ပဲဝိုင်ဖိုင်တပြည့်ကွာကြေးရပါ sorry ပဲบูชูดงาปิ๊สุปิ๊ดเราในปั้นเลยอ่ะแหละต้องไม่จอกปั้นเลยอ่ะแหละฟ้านแหละเนาะไม่ปิ๊ดแล้วไม่ปิ๊ดฟ้านแหละบาลุกูแล้วไม่ดีปิ๊ดผู้ฟ้านน่ะหมดงาฟ้านผู้ปิ๊ดได้อ่ะตีโอป่ะเลยอ่ะป่วยอ่ะกว่าด้นฉี่เนี่ยกองนี้อ่ะแหละสไตรนาไม่หลบเบ้เนี่ยแหละขอก็รอมาเลยเปียแหละมันไหนมันได้ติแล้วแม้แต่ซ่อเลยตัวเจ้าฉี่นี่ปี้ฉี่นี่กုံไก่น่ะวะเนาะอ่ะชุ้งอ่ะชุ้งแม้ดูว่าแต่งาโดว่าป่วยชุ้งเลยแหละดิกองนี้ฉี่มาชุ้งไก่มั้ยไอ้ลูกตะโพเนี่ยยกป่าย้ายไส้นี่จ้ะไปเหมียวเหมียวอู้เหมียวเฮ้ยไปเลยไปเลยพาไปว่ามันเลยไอ้อะไรจ้ะบูชาเนี่ยไปบูชาเลยเราไม่ดีเว้ยฮะไอ้คนนี้โจ้ไม่เอาเว้ยไอ้ลูกผิดเลยสู้บ่าวป่วยบ่าดีป่วยบ่าจนเอาบักกะ6กองตัดเลยจนเอา4กะ4กะอ่ะอะซิสต์ไปอ่ะเลยตัวจนเอาดีตุริยะตะตะตะวัดหลอกมาจนเอาจอกจนเอาเนี่ยกุญญีเล่ป่ะเอ้ยซาเรนดาจะบอกว่าจ่าลูกบ่าวอ่ะแล้วก็เดี๋ยวก่อนซ้อมยิชิเลยก่อนรอบก่อนรอบๆลุกๆๆๆซาเรนดา please come on
ลบว่าลบว่า surrender please come on come on ตะกองนี่ต้องเอาสุดผิดไปหมดอ่ะต้องแม่ฮะอาตีบาพี่ฮะอาเอเชิงเนาะยาตะผงมาดีดิแกอ่ะเอาซะဟုတ်တယ်အပီမကေရပြီးသွားတယ်မနေ့ကပြီးသွားလေဟိုတနေ့ကပြီးသွားငွေတစ်နေ့လောက်ကပြီးသွားအဲဂျီဥစားလိုက်ရနောက်ဆုံးတော့ဟာရတသိန်းလုံးမယ်ဂျီဥစားရောဝိုက်ကီကိုဒိုးကြမယ်လာသွားမယ်ဂျီဥသတ်တော့မယ်โอเคဒီနေ့တော့လောက်ပါဗျာကျွန်တော်ဒီနေ့မိုဘိုင်းလေဂျန်ဆော့ပြီးတော့ကျွန်တော်ဒီနေ့နားလိုက်ပါမယ်လက်ဖြန်ကျွန်တော်ဆော့ပြီးတော့တွေ့မယ်လက်ဖြန်ကျွန်တော်ပတ်ပြီးဆော့ပါမယ်ပတ်ပြီးဆော့ပြမယ်ထင်တယ်โอเคအားလုံးတက်တာဘိုင်ဘိုင် good night အားလုံးပဲကျွန်တော် star recipe ပြတော့ share ပြတော့အားလုံးကျေးဇူးတင်ပါတယ်မနက်ဖြန်ညရင်ပြန်တွေ့မယ်โอเคบ๊ายบายบ๊ายบาย